ބައެއް ދަތުރުތައް ފެށެނީ ހަމަހިމޭންކޮށް، ހިލަމެއް ނުވާހެން ކުރާ މަސައްކަތުގެ ތެރެއިން. ބައެއް ފަރާތްތަކުގެ ދިރިއުޅުން ބައްޓަން ވެގެން ދަނީ ހީނުކުރާހާ އުނދަގުލާ ގޮންޖެހުންތަކުގެ ތެރެއިން. މިރޭގެ މެހެމާނަކީ ކޮންމެ ހުރަހަކާއެކު އަޒުމް އިތުރަށް ވަރުގަދަވަމުން ދިޔަ ދަރިވަރެއް. ވެއްޓޭ ކޮންމެ ފަހަރަކު އަލުން ތެދުވާނެ ގޮތްތައް ހޯދި ކެތްތެރި މަންމައެއް. ޢިލްމަކީ ހަތިޔާރު ކަމުގާ ބެއްލެވި، އީމާންތެރިކަމަކީ ބާރު ކަމުގާ ހެއްދެވި މުދައްރިސެއް. އަދި ކެތްތެރިކަމުގެ ތެރެއިން ހުރަސްތައް ގިރާކުރައްވާ ދީނީ ހޭލުންތެރިކަން ފެތުރުއްވި އުސްތާޒާއެއް. މިއީ ހަމައެކަނި ދިރިހުރުމުގެ ވާހަކައެއް ނޫން. މިއީ ހިތްވަރާ، ކެތްތެރިކަމާ އަދި ހަނުހުރުމަށް އިންކާރުކުރި އަޑެއްގެ ވާހަކަ. ޢިބުރަތުން ފުރިގެންވާ އައްޝައިޚާ ސާމިޔާ ޒަކަރިޔާގެ ދިރިއުޅުއްވުމުގެ ދަތުރު. އަމިއްލަ ޢިބާރާތުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ވަރަށް ގާތް އަޅުގަނޑުގެ އަމިއްލަ އާއިލާ، ދެ އާއިލާ، އަޅުގަނޑުގެ އެކުވެރިން، ރަޙްމަތްތެރިން، ދަރިވަރުން، އަޅުގަނޑަށް ލޯބި އެމީހުންގެ ފަރާތުން ލިބޭ އަޅުގަނޑުގެ ސަޕޯޓަރުން، އަދި މި ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މީގެ ކުރިން ވެސް ސްޓޭޖްތަކަށް އެރިން، އެކި އެކި ޙަފްލާތަކުގަ ވާހަކަ ދެއްކިން، ތަފާތު ކަންކަމާ ބެހޭ ގޮތުން ތަފާތު ކަންކޮޅުތަކަށް ދަތުރު ކުރެވުނު. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު މިތާ މި ހުއްޓުނީ މުޅިން ތަފާތު ކަމަކާގެން. މިއަދު އަޅުގަނޑު މި ހުށަހަޅާދެނީ އަޅުގަނޑުގެ އަމިއްލަ ވާހަކަ. އަޅުގަނޑު ހުރަސްކުރި، ގިރާކުރި އޮޅިތަކުގެ ވާހަކަ. އެ ދަތުރުގަ ކުރަންޖެހުނު ތަޖުރިބާތަކުގެ ވާހަކަ. އަޅުގަނޑާ އެކު އެ ދަތުރުގަ ބައިވެރިވި ވަރަށް ލޯބިވެތި އަޅުގަނޑުގެ އާއިލާޔާ، އަޅުގަނޑު މާލޭގަ އަޅުގަނޑާ އެކުގަ ހޭދަކުރި އާއިލާޔާ، އަޅުގަނޑުގެ އެކުވެރިން، ރަޙްމަތްތެރިން، ކްލާސް، މިހެން ގޮސް ވަރަށް ގިނަ ބޭފުޅުން މިތާނގަ ވެސް އެބަތިބި. އަދި ކަންދިމާކުރި ގޮތުން ހުރިހާ ބޭފުޅުންނަށް މިތަނަށް ވަޑައި ނުގެންނެވުނު ބޭފުޅުން ވެސް އެބަތިއްބެވި. އަޅުގަނޑު ފެށުމުގެ ކުރިން ހަމަ އެ ހުރިހާ ފަރާތްތަކަށް ފުރަތަމައިނު ވެސް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ. އަޅުގަނޑުގެ މި ދަތުރުގަ ކޮންމެވެސް ހިއްސާއެއް ވީ ބޭފުޅުން މިތާ މި ތިއްބެވި. ކޮންމެވެސް ހައިސިއްޔަތެއް، ވަރަށް ބޮޑު ހައިސިއްޔަތަކުން ވިޔަސް، އަދި ކޮންމެވެސް މިންވަރެއްގެ ހައިސިއްޔަތަކުން ވިޔަސް، އަޅުގަނޑުގެ ވަރަށް ގާތް، އަޅުގަނޑުގެ ހިތުގެ ވަރަށް ގާތް ޚާއްޞަ މީހުން މިތާނގަ މިއަދުވެސް މިރޭވެސް މިތާނގަ މިތިބި. އަޅުގަނޑުގެ ވާހަކަ ފަށާނަން. މީ އަޅުގަނޑުގެ އަމިއްލަ ހަޔާތުގެ ވާހަކަ. މީގެ ކުރިން މިފަދަ އެއްވެސް ތަނެއްގަ އަޅުގަނޑުގެ ދުލުން މި ވާހަކަ މިގޮތަށް ދެކެވިފަ ނުވާ ވާހަކައެއް. މީގެ ކުރިން ކޮންމެވެސް ވަރެއްގެ ވާހަކަތަކެއް ބައެއް ޕްރޮގްރާމްތަކުގަ ދެކެވިފަ ވިޔަސް، މިއަދު މި މުޅި ދިރިއުޅުމުގެ ވާހަކަތަކާގެން މި ކުރިއަށް މި ދަނީ. އަޅުގަނޑު ހިތުން މިތާ އެބަ ތިއްބެވި ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން. މީގެ ތެރެއިން ކޮންމެ ބޭފުޅަކީ ވެސް ދިރިއުޅުމުގަ ތަފާތު ތަޖުރިބާތަކެއް ހާސިލް ކުރެއްވި ބޭފުޅުން. އަޅުގަނޑެކޭ އެއްފަދައިން ތިން ކޮންމެ ބޭފުޅެއްގެ ވެސް ހަޔާތުގަ ހުންނާނެ ވަރަށް ގިނަ ކަންތައްތައް ހިނގާފަ، ހަމަ ވަރަށް ގިނަ ތަޖުރިބާތައް ހުންނާނެ. އެގޮތުން އަޅުގަނޑު މިރޭ މިތާނގަ އަޅުގަނޑުގެ ތަޖުރިބާ މި ހިއްސާކޮށްލަނީ، އެ ތަޖުރިބާތަކުން ކޮންމެސް ބަޔަކަށް ފިލާވަޅެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. ހަމަގައިމުވެސް އަޅުގަނޑުގެ ހަޔާތުގެ މާޒީގަ އަޅުގަނޑު ކުރި ތަޖުރިބާތަކުން އަޅުގަނޑަށް ވަރަށް ގިނަ ފިލާވަޅުތައް ލިބިގެން ދިޔަ. އަޅުގަނޑު ޖެހިލާނަން އަޅުގަނޑުގެ ހަޔާތް ފެށޭ ހިސާބަށް އިނގޭތޯ. ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުގެ ރަށް، އުފަން ރަށް، ކާފު މާފުށި. މާފުއްޓަކީ ދެން އަޅުގަނޑު ހިތުން މިހާރު ރާއްޖޭގެ އެންމެންނަށް ވެސް ވަރަށް މަޝްހޫރު އެނގޭނެ ރަށެއް. އެކަމް އަޅުގަނޑު އުފަންވެގެން އައީ މިހާރު މިއޮތް މާފުއްޓަކަށް ނޫން. ތަފާތު މާފުއްޓެއް. އެހެންނަމަވެސް، އެއީ އަޅުގަނޑުގެ އާއިލާ، އަޅުގަނޑުގެ ފަސްގަނޑު، އަޅުގަނޑަކީ މާފުއްޓަށް ނިސްބަތްވާ ކާފު މާފުށީ ސީސަންގޭ ޒަކަރިޔާ މުޙައްމަދާ ސަމީރާ ޙަސަންގެ 11 ދަރިންގެ ތެރެއިން އެއްދަރި. އަޅުގަނޑު މަންމަ 10 ދަރިން ލިބުނު، އަދި އެއްދަރި ދަރިއެއްގެ ގޮތުގަ ތުއްތު އިރުންސުރެން ބެލިހެން އަޅުގަނޑުމެން 11 ކުދިން ތެރެއިން އަޅުގަނޑަކީ ތިންވަނަ ދަރިފުޅު. އަޅުގަނޑަށް ދޮށްޓަށް ދޮންބޭބެ އަދި ދޮންދައްތަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އާއިލާއަކީ ވަރަށް އުފާވެރި އާއިލާއެއް. އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަ މިތަނުގަ ވެސް އެބަ ތިއްބެވި ވަރަށް ނަމޫނާ ދެމަފިރިން. އަޅުގަނޑުމެންނަށް ވަރަށް ލޯތްބާ އޯގާތެރިކަން ދީގެން ވަރަށް ލޯބިން ދަރިން ބެލި ދެމަފިރިން އެއީ. މަންމަޔާ ބައްޕަޔަށް ހަމަ މިހިނދުން އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ހަޔާތް ފެށިގެން އަންނަނީ އެހިސާބުން. އަޅުގަނޑު މިދައްކަނީ، އަޅުގަނޑު ދުނިޔޭގަ އުޅޭތާ މިހާރު ބައިގަރުނު ގާތްގަނޑަކަށް. އެހެން މިދައްކަނީ މީގެ 40އަކަށް އަހަރު ކުރީގެ ވާހަކައެއް އަޅުގަނޑުގެ ވާހަކަ މި ފަށަނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މާލެ އާ ހިސާބުން. ރަށުގަ އުޅުނު އިރުގަ އުޅުނީ ރަށު ސްކޫލްގަ އުޅެފަ. ދެން ދޮންދައްތަ އޭރު ހުރީ މާލޭގަ މަޝްހޫރު ބޭފުޅު ގެއެއްގަ. ދެން ދޮންދައްތަ ނުފެންނާތީ ބައްޕަ ގާތު ބުނެގެން އަޅުގަނޑާ އަޅުގަނޑުގެ ކޮއްކޮ އައީ މާލެއަށް. ކުޑަކުޑަ މިކަހަލަ. ދެން މިއެއްވެސް ނޫން. ދެން އެ ޒަމާނުގަ ހުންނަ ބާޒާރު ކޮތަޅަކަށް ދެ ހެދުން ލައިގެން އަޅުގަނޑު އައީ. ބާޒާރު ކޮތަޅެއްގެ ތެރެއަށް ދެ ހެދުން ހަމަ. މިކަހަލަ ކޮތަޅެއް. ދެން މިއަށްވުރެން ތަންކޮޅެއް ކުޑަ ކޮތަޅެއް ހަމަ. އެންމެ ދެ ހެދުން ލައިގެން އަޅުގަނޑު މާލެ އައީ. މާލޭގަ ހުންނާކަށް ނޫން އެއްގޮތަކަށް ވެސް. އަޅުގަނޑު މާލެ އައީ ހަމަ މާލެ އައިސް ދޮންދައްތަ ކައިރިއަށް ގޮސްލާފަ އަނެއް ދުވަހު ނަމަވެސް ރަށަށް ދިޔުމަށްޓަކާ. ދެން ދޮންދައްތަ ކައިރިއަށް ދިޔަތަނާ ހަމަ އެދުވަހުން އެދުވަހަށް އެގޭ މީހުން އަޅުގަނޑު ބައްޕަ ގާތުގަ އެދުނީ އަޅުގަނޑު މާލޭގަ ބަހައްޓާށޭ މިގޭގަ. ދެން އަޅުގަނޑު ބައްޕަ ހަމަ އަޅުގަނޑު ކިޔަވައިދޭން ބޭނުންވާތީވެ، އަމިއްލަ ރަށުގަ އެވަރަށް ކިޔެވެން ނެތީމަޔާ އެކުގަ ވަގުތުން އެއްބަސްވި. އަޅުގަނޑަށް ކިޔަވައިދޭން ބޭނުންވާތީވެ. އެހެންވީމަ، އެދުވަހުން ފެށިގެން ދެން އަޅުގަނޑު މި ޖެހުނީ މާލޭގަ ދިރިއުޅެން. ދޮންދައްތަ ވެސް ހުރީމަޔާ އެއްކޮށް އަޅުގަނޑު މާ ބޮޑަކަށް ހާހެއް ނުވި. އަޅުގަނޑުމެން އެކުގަ ދެން އެގޭގަ އުޅެން ފެށީ. ބައްޕަ ބޭނުންވީ އަޅުގަނޑުމެން ސްކޫލަށް ވައްދައިގެން ސްކޫލުގަ ކިޔަވަން. އެހެންނަމަވެސް ދެން އޭރުގަ ކަންތައް އޮންނަ ގޮތުން މިހެން ރަށަކުން އަންނަ ކުއްޖާޔަށް އެހާ ފަސޭހައެއް ނުވާނެ އަދި ސްކޫލަކަށް ވަންނާކަށް. އެންމެ 10 އަހަރު އޭރު އަޅުގަނޑުގެ އުމުރު. ދެން އެގޭގަ އުޅެމުން ދިޔައީ އަޅުގަނޑުމެންނަކީ ގޭގޭގަ އެހެން އުޅޭއިރުގަ ކިޔާނީ ގެންގުޅޭ ކުއްޖާ. އަޅުގަނޑުމެންނަކީ ގެންގުޅޭ ކުދިން. އަޅުގަނޑުމެންނަށް ހުންނާނެ ކުރާނެ މަސައްކަތްތައް، ވަޒީފާ. އެހެންމަ ފުރަތަމަ އަޅުގަނޑަށް މި ކުރަން ޖެހުނު ކަމަކީ، ތިބޭފުޅުން ހީވެސް ނުކުރާނެ. އެކަމުގެ ސަބަބުން އަޅުގަނޑަށް ހެޔޮ އަސަރުތަކެއް ވެސް ކުރި ކަމެއް އެއީ. ވަރަށް އުމުރުން ދުވަސްވެފަވާ މުސްކުޅި މީހެއްގެ ގާތުގަ ފޮތް ކިޔާދޭން ޖެހެނީ. އަޅުގަނޑު ކިޔާދޭން ޖެހެނީ ބޮޑުތަކުރުފާނު ވާހަކަޔާ، ޞަލާޙުއްދީނު ލިޔުއްވާ ފޮތް އެންމެ މުސްކުޅި، ކުރީގެ މުސްކުޅި ދިވެހި ބަހުން ދިގު އަކުރުން ލިޔެފަ އޮތް ސިޔަރަތުއް ނަބަވިއްޔާ. ދެން މަންމަ ވާހަކަޔާ، ދެން މިކަހަލަ ވަރަށް ރީތި އިބްރަތްތެރި ވާހަކަތައް. އެހެންނަމަވެސް އަޅުގަނޑުގެ އުމުރާ ނުގުޅޭ ވާހަކަތައް. އުމުރުން 10 އަހަރުގަ ހެނދުނު ހޭލާ ގޮތަށް ރޭގަނޑު ނިދަން ވަންދެން އަޅުގަނޑު ކުރަން ޖެހޭ ކަމަކީ ވާހަކަ ކިޔާދިނުން. ސިޔަރަތު ކިޔާދިނުން. ސިޔަރަތުގަ ހުންނަ އަރަބި ބަސް އަކުރުތަކަކީ އަޅުގަނޑަށް އެނގޭ އެއްޗެއް ނޫން. އަޅުގަނޑު އޭރުގަ ދިވެހި ބަހަކަށް އެހާ މޮޅެއްވެސް ނުވާނެ. ނޭނގޭ ފަރިތަކޮށް ކިޔާކަށް ކޮށަ ކޮށައިގެން ކިޔަމުން ގޮސް ދުވަސްކޮޅަކުން ވަރަށް ފަރިތަވެއްޖެ. އެހެންމަ އަޅުގަނޑު ދެން މުސްކުޅިއަކަށް އަޅާލަމުން ދިޔައީ. އެހާ ކުޑައިރުގަ ބޮޑެތި މީހުން ގޮތަށް އަޅުގަނޑު އުޅެމުން މިދަނީ. އެހެންނަމަވެސް ހަގީގަތުގަ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ދުވަން ކުޅެން ރަށުގަ އުޅުން އިރު ހިރުނދު ގަސްތަކަށް އަރައިގެން ހޯއްގޮވާ ކުޅެގެން ރަށުގަ ބޮޑުވީ އެގޮތަށް ކުޅެން އުޅެގެން. ނޫނީ ސްކޫލަކަށް ދާން އެ ފުރުސަތެއް ވެސް ނުލިބޭ، ސްކޫލަކަށް ވެސް ނުދެވޭ. ދެން ވަޒީފާއެއްގަ މި ހުންނަނީ މުސްކުޅިއަކު ބަލަން. ދެން މިހެން އުޅެމުން ގޮސް އަޅުގަނޑުގެ ހަޔާތުގަ 11 އަހަރު، 11 ވަނަ އަހަރު ވެސް ސްކޫލަކަށް ނުދެވޭ. އަޅުގަނޑަކީ ކުޑަކުއްޖާ ވީމަ އެގޭގަ ނޫޅޭނެ އެއްވެސް ކުޑަކުއްޖެއް. އަޅުގަނޑަކީ އެންމެ ކުޑަކުއްޖާ. އަދި ހުރޭ އޭގެ އިތުރު މަސައްކަތްތައް، ފޯއްކޮށުމާ އެކަހަލަ މަސައްކަތްތައް މެޝިނަކުން ދޮންދައްތައާ އަޅުގަނޑާ ވެސް އެކަން ކުރަން. ދެން މިހެން އުޅެމުން ގޮސް އަޅުގަނޑަށް ދުވަސްކޮޅަކުން ގޭގެއަށް ދާން ފަށައިފި. އެއީ އެގޭ މީހުން ބޭނުންވީމަ، އެމީހުންގެ ކޮންމެސް ގާތް މީހެއްގެ ގެޔަށް އަޅުގަނޑު ގެންދާނެ. އަޅުގަނޑަކީ ކުޑަކުއްޖާ ވީމަ ބަސްއަހާނެ، ބުނި ގޮތެއް ހަދާނެ. މިގޮތަށް ދަމުން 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 ގޮސް ހަ ގެޔަކަށް އަޅުގަނޑު ގެންގޮއްސި. އެކި ފަހަރު އެކި ގޭގޭގަ އަޅުގަނޑު ދިރިއުޅުނީ. އެކި މަސައްކަތްތައް ކުރަމުން. އެކި މީހުން ކައިރީގަ، އެކި މީހުންގެ ނޯކަރީ ކުރަމުން. މިހެން އުޅުމުގެ ތެރޭގަ އެއްގެޔަކުން އަޅުގަނޑު ވައްދައިފި ސްކޫލަށް، އެއީ އާލިޔާ ސްކޫލަށް. މާލެ ދިޔަތާ ދެވަނަ އަހަރު، 2 އަހަރު ފަހުން. އެތަނަށް އެ ސްކޫލަށް ވެއްދި. އެހެންނަމަވެސް އެ ސްކޫލަށް ވެސް ފަހުން ދެވޭ ގޮތެއް ނުވި އެކި ތަންތާ އުޅެން ޖެހުމުން. ހަމަ އެންމެ ފުރަތަމަ ބައްޕަ އަޅުގަނޑު ގެންދިޔަ ގޭގަ އަނެއްކާވެސް އަޅުގަނޑު ހުރިން. އެ ދުވަސްކޮޅު އެމީހުން ނިންމީ އަޅުގަނޑު އަރަބިއްޔާ ސްކޫލަށް ވައްދަން. އެއީ އަރަބިއްޔާ ސްކޫލް ހުޅުވުނުތާ ދެވަނަ އަހަރު. އޭރު އަޅުގަނޑުގެ އުމުރުން ވާނީ 13 އަހަރު. މާލެ އައިސް އޭރުގަ އެހެން އުޅެމުން ގޮސް މިހާރު 13 އަހަރު ވެއްޖެ. އަރަބިއްޔާ ސްކޫލުގެ ދެވަނަ އަހަރު އަޅުގަނޑު ސްކޫލަށް ވެއްދީ. އެއީ ކުރީގެ ސްކޫލުން ކަނޑާލާފަ. އެހެންނަމަވެސް އެ ދުވަހު އަނެއްކާވެސް އެހެން އެ ހަވަނަ ގެޔަށް އަޅުގަނޑު އެ ދިޔައީ. ދެން އެ ދުވަހު ސްކޫލަށް ވެއްދި ދުވަހަކީ އަޅުގަނޑު އެ ގެޔަށް ގެންދިޔަ ދުވަސް. ދެން އެއަށްފަހު އަޅުގަނޑުގެ ވަޒީފާ އަނެއްކާ ބަދަލުވެއްޖެ މަންމަޔަކަށް. ކުރީގަ އަޅުގަނޑު އައީ މުސްކުޅިޔަކު ބަލަމުން. މިފަހަރު އަޅުގަނޑު ބަލަން މިޖެހުނީ ކުޑަ ދެކުދިން. 2 އަހަރުގެ ކުއްޖަކާ، 2 މަހުގެ ކުއްޖަކާ. އެހެންވީމަ އެކުދިންގެ މަންމައެއްގެ ރޯލު އަޅުގަނޑު އަދާކުރަމުން އައީ އަޅުގަނޑުގެ އުމުރުން 13 އަހަރުގަ. ކުދިން ނިންދެވުމާ، ކާންދިނުމާ، ސްކޫލަށް ދަމުން އޭރު ސްކޫލުގަ އުޅެނީ. ސްކޫލުން އައިސް އެއްޗިހި ދޮވެ، އެއްޗިހި އިސްތިރިކޮށް، ނުކުރާ އެއްވެސް މަސައްކަތެއް ނޯންނާނެ ކެއްކުން ފިޔަވާ. ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން އަޅުގަނޑު އެގޭގަ އުޅެމުން ދިޔަ. އެހެންނަމަވެސް އެގޭ އެހެން އުޅޭތާ ދޮޅު އަހަރު ފަހުން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވީ އެގޭގަ އުޅެން. ވަރަށް ބުރަކޮށް އުޅެނީ. އެއާ އެކުގަ އެގޭގެ ބޮޑު މީހުންނެއް ނޫން، އެހެންނަމަވެސް އެގޭގަ އުޅޭ މީހަކު އަޅުގަނޑާ ދިމާލަށް ވަރަށް އެއްޗިހި ކިޔާ ފުރައްސާރަ ކުރަމުން ދިޔައީ. އޭރު އަޅުގަނޑަށް ވާނީ 14 އަހަރު. އަޅުގަނޑު ދެރަވެގެން އެއްދުވަހު ބުނިން، އެއީ އަޅުގަނޑުގެ އިމްތިހާނު ތެރޭ އަޅުގަނޑަކަށް ނުލިބޭ ފިލާވަޅު ދަސްކުރާނެ އެއްވެސް ވަގުތެއް، ރޭގަނޑު ނިދާލާނެ ވަގުތެއް. ކްލާހަށް ގޮސް އަޅުގަނޑު އިންނަނީ ނިދިފަ. އަޅުގަނޑު ކްލާހަށް ގޮއްސަ ނިދިފަ އިންނަނީ، އަޅުގަނޑުގެ ރައްޓެހި ކުދިން ބުނާނެ ސާމިޔާގެ ދެލޮލުގަ ހިނގާށޭ އިލޮށިކޮޅު ޖައްސަން. ނިދޭވަރުން. އެމީހުން އަޅުގަނޑާ ދޭތެރޭ ވަރަށް ދެރަވޭ. އަޅުގަނޑުމެންގެ އެކުވެރި ރަހުމަތްތެރި ކުދިން އަސްލު ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް ވަރަށް އަޅާލާ. މި ފޮޓޯއިން މި ފެންނަނީ އަޅުގަނޑުގެ އެކުވެރިން އެކުގަ ނޫކުލާގެ އަޅުގަނޑުމެން އަރަބިއްޔާގަ އުޅުނު އިރުގެ އެކުވެރި ކްލާސް ކުދިން. އަޅުގަނޑުގެ ލޯބިވާ އެކުވެރިޔާ ނާޒްނީން. ނާޒްނީން ކޮއްކޮ ޝަބާ ހަދިއްތަ. ނާޒްނީން އޭރު ނާޒްނީން މަންމަ ގާތުގަ އަޅުގަނޑުގެ ވާހަކަ އޮތީ ދައްކާފަ. އަޅުގަނޑަކަށް އަނެއްހެން ނޭނގޭ އެކަމަކު އޭރަކު. އަޅުގަނޑު މި ދެންނެވިހެން އެ ދުވަހު އަޅުގަނޑު މި އެގެއިން އަޅުގަނޑާ ދިމާލަށް މީހަކު އެއްޗިހި ކީ ދުވަހު އަޅުގަނޑު ބުނިން ދެން އަޅުގަނޑު މިގެއަކަށް ނާންނާނަމޭ. އަޅުގަނޑު މިއަދު މިގެން ދާނަމޭ. ދެން އަޅުގަނޑު އިމްތިހާނަށް ދާންވެގެން އެއީ އެންމެ ފަހު އިމްތިހާނު. އަޅުގަނޑު ފައިލް ތެރެއަށް ލީ ހަމަ މިކަހަލަ ކޮތަޅަކަށް އެންމެ ހެދުމެއް ލާފަ. އެންމެ ހެދުމެއް ލައިގެން ފައިލް ތެރެއަށް ހެދުން ލާ ފޮރުވައިގެން އަޅުގަނޑު ދިޔައީ އިމްތިހާނަށް. އަރަބިއްޔާ ސްކޫލްގެ އައްވަލް އިއުދާދީގަ އަޅުގަނޑު އޭރު އުޅެނީ ކިޔަވަމުން ދިޔައީ. އަޅުގަނޑު އިމްތިހާނަށް ގޮއްސަ ނިންމާފަ އެކުވެރިން ގާތު ބުނިން މިއަދު މިއައީ ވަރުގަދަ ކަމެއް ކޮށްފައޭ. މިއަދު މިއައީ ގެއިން ނުކުމެގެންނޭ. އެއްވެސް މީހެއް ކައިރި ނުބުނަމޭ. މަންމަމެން ބައްޕަމެންނަކަށް ވެސް ނާންގަމޭ. އެމީހުން ބުނި ކިހިނެއްހޭ ހަދާނީ؟ ކޮންތާކަށްހޭ ދާނީ؟ އަޅުގަނޑު ބުނިން ދާނެ ތަނެއް ނެތަސް އަޅުގަނޑު ދެން އެގެއަކަށް ނުދާނަމޭ. އަޅުގަނޑު އުޅެފާނަމޭ މަގުމަތީގަ. އަޅުގަނޑުމެން ކުޑަވީމަކަށް ހިޔާލެއް ފިކުރެއް ނުހުރޭ. ދެން ތަނެއް ނެތިއްޔާ މަގުމަތީގަ އުޅޭނީއޭ، ކޮންމެވެސް ގޮތެއް ﷲ ދައްކަވާނެޔޭ. ދެން އޭރުގަވެސް ދެން އަރަބިއްޔާގަ ކިޔަވާތީ ކަންނޭނގެ ތަންކޮޅެއް މިހެން އަމިއްލައަށް ގަބޫލު ކުރެވޭ. ދެން ﷲ އަޅުގަނޑަށް ދެރަގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ. ދެން އޭރު އަޅުގަނޑުމެން ކްލާސް ކުދިން އެކުގަ ބުރުގާ ވެސް އަޅައިފިން. ކްލާސް ހުރިހާ ރަހުމަތްތެރި ކުދިން އެއްދުވަހެއްގަ އެއްކޮށް ބުރުގާ އެޅި. އަޅުގަނޑު ދަމުން ގެންދިޔައިން ހެދުމެއް. އެންމެ ހެދުމެއް އޮންނާނެ އަޅުގަނޑު އަތުގަ އަތްދިގު. އެއީވެސް އަޅުގަނޑު ކްލާސް ކުއްޖަކު އަޅުގަނޑަށް ފަހައިދިން ހެދުމެއް. ނާޒް. ދެން ނާޒްނީންއާ ލީލާ އަޅުގަނޑުމެންގެ ބެސްޓް ފްރެންޑުން ހަމަ ބުނެފި ހިނގާށޭ ދާން. ދެގެއިން ކުރެ ކޮންމެސް އެއްގެއެއްގަ ހުރެވޭނެ ކަންނޭނގެ، ނުހުރެވިއްޖިއްޔާ ދެން ކޮންމެސް ގޮތެއް ހޯދާނީ ދޯއޭ ކިޔާފަ. ދެން މީ ވަރަށް ރަނގަޅު އެކުވެރިން ދެން އަޅުގަނޑަށް ﷲ ދެއްވި. މީހުން ބުނޭތާ އެއްގޮތެއް ނެތިއްޔާ އަނެއްގޮތް އޮންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްދޮރު ބަންދު ކުރައްވައިފިއްޔާ ހާސް ދޮރު ހުޅުވޭނެ. އެހެންމަ އެ ގަބޫލު ކުރުން އަޅުގަނޑުގެ އޮވޭ. ނާޒްނީން އަޅުގަނޑު ގޮވައިގެން ދިޔައީ އެގެއަށް، ލީލާ ނާޒްނީނާ ދެމީހުން. ނާޒްނީން މަންމަ، މީ އަޅުގަނޑުގެ މަންމަ. ހަދިއްތައަކީ އަޅުގަނޑުގެ ދެވަނަ މަންމަ. އަޅުގަނޑުގެ މަންމަގެ ބައިވަރު ކުދިން ތިބޭ. މަންމަ ހުންނަނީ ރަށުގަ، މަންމައަކަށް ނޭނގޭނެ އަޅުގަނޑު އުޅުނު ހާލެއް. އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ އެ ދުވަހެއް. ހަދިއްތައަކީ ވަރަށް ތަފާތު މީހެއް. އަދި އަޙްމަދުފުޅުބެ. ބޭބެގެ ސިއްހީ ހާލަތު ހުރި ގޮތުން މިއަދު މިތަނަށް ހާޒިރު ނުވެވުނީ. އެއީ އަޅުގަނޑުގެ ދެވަނަ ބައްޕަ. އަޅުގަނޑު ވަރަށް ލޯބިވާ ދެމަފިރިން. އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަ ފިޔަވާ ދެން އަޅުގަނޑަށް އެންމެ ރަނގަޅު ދެމަފިރިން. އަޅުގަނޑުގެ ރޯލް މޮޑެލް. އަޅުގަނޑު މިއަދު މި ހިސާބަށް އައީ އެ ދެމަފިރިންގެ ހިޔާވަހިކަމުގަ. ފުރަތަމަ ފަހަރަށް މާލެ އައިތާ 4 އަހަރު ވާން ވެފަ ހުއްޓަ އެގެއަށް ދިއުނީމަ އަޅުގަނޑަށް އިހުސާސްވީ އަޅުގަނޑުގެ އާއިލާއެއް އެބައޮތޭ މާލޭގަ ވެސް. އަޅުގަނޑަށް ފުރަތަމަ އިހުސާސްވީ މާލޭގަ އަޅުގަނޑަކީ އެކަނިވެރިއެއް ނޫނޭ. ފުރަތަމަ ފަހަރަށް އަޅުގަނޑަށް އިހުސާސްވީ އަޅުގަނޑަކީ އެގޭ ކުއްޖެއްކަން. އަޅުގަނޑަކީ ގެންގުޅޭ ކުއްޖެއް ނޫންކަން. އަޅުގަނޑަށް އެގެއިން ލިބުނީ ދަރިއަކާ އެއްފަދަ ލޯބި. އެމީހުންގެ ދަރިއަކާ އަޅުގަނޑާ ތަފާތެއް ނުކުރޭ. ދަރިއަކަށް ކޮށްދިން ކޮންމެ ކަމެއް އަޅުގަނޑަށް ކޮށްދިން. ދަރިއަކަށް ދިން ކޮންމެ އެއްޗެއް އަޅުގަނޑަށް ދިން. އަޅުގަނޑު ދިރިއުޅުން ދަސްކުރީ ހަދިއްތަ ކައިރި، އަޙްމަދުފުޅުބެ ކައިރި. ދިރިއުޅުމުގެ ހުރިހާ ފިލާވަޅެއްހެން އަޅުގަނޑު ނެގީ އެގެއިން. އެއީ މާލޭން ވެސް ނުފެންނަ ފަދަ ނަމޫނާ ގެއެއް. އަޅުގަނޑުގެ ހަޔާތުގަ ވެސް އަޅުގަނޑު ނުދެކެން، އަދިވެސް ނުދެކެން އެފަދަ ރަނގަޅު ގެޔެއް، ރަނގަޅު ބައެއް، ރަނގަޅު ދެމަފިރިން. އެހާ ލޯބިން އުޅޭ ދެމަފިރިން އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑަށް ދެމަފިރިއެއްގެ ގުޅުން ދަސްވެގެން ދިޔައީ ވެސް އެގޭ ތެރެއިން. މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔަށް އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާކުރަން. ހަމަ އެގޮތަށް ހަދިއްތަޔާ އަޙްމަދުފުޅުބެއަށް އަދި އެ އާއިލާއަށް އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރު އަދާކުރަން. އެ ހިސާބުން އަޅުގަނޑުގެ ދިރިއުޅުން އެ ފެށުނީ. ބަރަކާތްލައްވާށި. ބޭބެއަށް އަވަސް ޝިފާއެއް މިންވަރު ކުރައްވާށި. އާމީން. އަޅުގަނޑު އެދެން ހުރިހާ ބޭފުޅުން ބޭބެއަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދެއްވުމަށް. ބަލި ހާލަތު ހުރީމަ. އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ ވެސް އަދި ހަދިއްތަޔާ އަޙްމަދުފުޅުބެއާ ވެސް ވަރަށް ހެޔޮ ދުޢާ ބޭނުންވޭ. މާތް ﷲ އެމީހުންނަށް ހެޔޮގޮތް މިންވަރު ކުރައްވާށި. އަޅުގަނޑު އެގެއަށް ހަމަ ފުރަތަމަ ދިޔަ ދުވަހުވެސް ހަދިއްތަޔާ ބޭބެ އަޅުގަނޑަކީ އެމީހުންގެ ދަރިއެއްގެ ގޮތުގަ ބަލައިގަތީ. އެނގިވަޑައިންނަވާތޯ އެރޭ ނިދަން އޮވެފަ ކަންތައް ވީގޮތް. ހަދިއްތަ އަޅުގަނޑު ގާތު ބުނި ސާމިޔާ އެނގޭހޭ، ސާމިޔާ ރޭގަ ނިދާފަ އޮވެފަ ތިމަންނައަށް ހޭލެވުނު އިރު ތަންމަތި ބަންނަނީއޭ. ރަޖާގަނޑު ފައްޖަހަނީއޭ. ކީއްކުރަނީހޭ އަހާލީމަ ބުންޏޭ ހަތް ރިސޯޓަށް ދާންށޭ މިއުޅެނީ. އަޅުގަނޑު ދިޔަ ހަތްވަނަ ގެއީ. އަޅުގަނޑު ހުވަފެނުގަ ނިދީގަ އަޅުގަނޑު ކުރަމުން ދިޔަ ކަމެއް އެއީ އެރޭ. އަޅުގަނޑަކަށް ނޭނގެ އޭގެ މާނައެއް. އަޅުގަނޑު އެގޭގަ 7 އަހަރު ހޭދަކުރިން. އަޅުގަނޑު އަރަބިއްޔާ އަދި މައުހަދު ނިންމާ އަޅުގަނޑު ވަޒީފާއަށް ގޮސް އަޅުގަނޑު މިސްރަށް ސްކޮލާޝިޕްގަ ފުރަން ވަންދެން އަޅުގަނޑުގެ ހަޔާތް ޓީނޭޖުން ފެށިގެން އަޅުގަނޑު މަތީ ތައުލީމާ ހަމަޔަށް ހޭދަކުރީ އެގޭގަ. ދުވަހަކުވެސް ހައްގު ނޫން ވާހަކައެއް އަޑެއް ނާހަން. ލޯބި ނޫން އެއްޗެއް އަޅުގަނޑަކަށް ނުލިބޭ. އަޅުގަނޑުގެ އަމިއްލަ އާއިލާ ކުދިން ވެސް ޗުއްޓީއެއް ލިބިއްޖެ އެގެޔަށް އަންނާނެ. އަދި އެމީހުންނަށް ޗުއްޓީއެއް ލިބިއްޖެ އަޅުގަނޑުމެން ގެޔަށް ދާނެ ރަށަށް. ވަރަށް ލޯބިވެތި، ވަރަށް ރަނގަޅު ބައެއް. އެހެންމަ އެ ވާހަކަ ހަމަ އަޅުގަނޑު ހިއްސާކޮށްލަން. ދެން އަޅުގަނޑު މިހާރު މި ދައްކާލަނީ ތިބޭފުޅުންނަށް މީ ވަރަށް އިބްރަތްތެރި ރިޕޯޓް ފޯމެއް. މީ އަޅުގަނޑުގެ ހަޔާތް ބަދަލުވި ގޮތުގެ ވާހަކަ މި ރިޕޯޓް ފޯމުން މި ފެންނަނީ. ފުރަތަމަ ސެމިސްޓާގަ އަޅުގަނޑު އޮތީ ހަތް މާއްދާއިން ފެއިލްވެފަ، ރަތްކުލައިން އެ ފެންނަނީ ރާސިބާ. އެއީ އޭރު އަޅުގަނޑު ހަދަމުން ދިޔަ އިމްތިހާނުގެ ނަތީޖާ. އެއާ ޖެހިގެން ދެން އެ ފެންނަނީ މުމްތާޒާ، އަޅުގަނޑު އޭ ހޯދާފަ އަނެއް ސެމިސްޓާގަ. ހާދިއްތަމެންގެ ހިތްވަރުން. ހާދިއްތަމެން ފަދަ މީހުން ތިބޭ ނަމަ، ވަރަށް ގިނަ ކުދިން އަޅުގަނޑު ހެން ކިޔަވާނެ. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ އަޅުގަނޑު ރަށުން ވެސް އަޅުގަނޑުގެ އުމުރުފުރާގެ ހުރިހާ ކުދިން މާލެ ގެނަ. އެހެންނަމަވެސް އެ ޒަމާނުގެ މާލޭގެ ދިރިއުޅުމަކީ ރަށަކުން އަންނަ ކުއްޖަކަށް ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑަށް މި ރިޕޯޓް ފޯމް ލިބިގެން ދިޔައީ ހާދިއްތަމެން އަޅުގަނޑަށް ދިން ހިޔާވަހިކަމުން، ކިޔަވައިދޭން ކުރި މަސައްކަތު އެއްބާރުލުމުން. ކޮންމެ ކުއްޖެއްގެ ވެސް މައިންބަފައިން ބޭނުންވާނީ އެކުދިން ކިޔަވާ މޮޅުވާން. އަޅުގަނޑުގެ މައިންބަފައިން ވެސް ތާ އަބަދު ދުޢާ ކުރޭ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ މައިންބަފައިންގެ ދުޢާހެން އަޅުގަނޑަށް އެފަދަ ރަނގަޅު ގެޔަކަށް ދެވުން އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއްގެ ވަގުތު އައިމަ އެކަމަކަށް ކޮންމެސް ގޮތެއް މިންވަރު ކުރައްވާނެ. އެގޮތުން އެހިސާބުން އަޅުގަނޑުގެ ދިރިއުޅުން ބަދަލުވެގެން ދިޔައީ. މީ ހަމަ ވަރަށް އިބްރަތްތެރި، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ފިލާވަޅުތައް ދަސްވެގެން ދިޔަ އަޅުގަނޑުގެ މި ދިރިއުޅުމުގެ މި ހިސާބުން. ދެން އަޅުގަނޑުމެން ކިޔަވަމުން ދިޔައީ އެކުވެރި ރަޙްމަތްތެރިންނާއެކުގަ. އެކި މަރުހަލާތައް ނިންމަމުން، އަރަބިއްޔާ ނިންމާފަ މައުހަދަށް، މައުހަދަށް ގޮސް އަޅުގަނޑުމެން އެއްބަޔަކު ހެދީ ސައިންސް ސްޓްރީމް، އަޅުގަނޑުމެން މީ ސައިންސް ކުދިން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަދަބީ ކުދިންނާ ވެސް އެކުގަ ކިޔަވަމުން ގޮސް ސްކޫލު ނިމުނީ. އަޅުގަނޑަށް މިސްރަށް ދާން އަބަދުވެސް ވަރަށް ބޭނުންވޭ މޮޅަށް ކިޔަވަން. ޑްރީމެއް. އެއީ މިސްރަށް ގޮސް ކިޔެވުމަކީ ހުވަފެނެއް. އެހެންވީމަ ސްކޮލާޝިޕް ލިބުނީމަ އަޅުގަނޑު ބުނިން ހިނގާށޭ ދާން. އަޅުގަނޑުގެ އެކުވެރިޔާ ބުނެފި ތިމަންނަ ނުދާނަމޭ. އަޅުގަނޑު ބުނިން ގޮވައިގެންނޭ ދާނީ. އޭނަ ބޭނުމެއް ނުވި މިސްރަށް ދާކަށް. އަޅުގަނޑު ހެދި ގޮތަކީ އޭނައަށް ނާންގާ އޭނަގެ ނަމުގަ ވެސް ފޯމު ފުރާފަ ލީ. އެކަމަކު ލެވުނީ ހަމަ އެންމެ ފަހު ދުވަހުގެ އެންމެ ފަހު ސުން ސިކުންތުގަ. ނަސީބަކުން ސްކޮލާޝިޕްތައް ލިބިއްޖެ ކުދިންނަށް. އަޅުގަނޑުގެ އެކުވެރިޔާ ވެސް ލިބުނު، އަލްޙަމްދުލިއްލާހް. ހުރިހާ ރައްޓެހިންނަށް ލިބުނު އޭރުގަ ފާސްވެފަ ތިބި ގިނަ ކުދިން. އެފަހަރު ތަންކޮޅެއް ގިނަ ސްކޮލާޝިޕް ލިބުނު، 10 ސްކޮލާޝިޕް މިސްރަށް ދާން. އެކަމް އެނގިވަޑައިގަންނަވާތޯ؟ އަޅުގަނޑަކަށް ނުލިބޭ ސްކޮލާޝިޕެއް. އަޅުގަނޑު ދިޔައީ ކްލާހުން ފަސްވަނަޔަށް. 10 ސްކޮލާޝިޕް ލިބުނުއިރު އަޅުގަނޑަކަށް ނުލިބޭ. އަޅުގަނޑު ވަރަށް ދެރަވި. އެކަމް އަޅުގަނޑު އޭރު ވަރަށް ލަދުގަންނާނެ، ވަރަށް ނުކެރޭނެ، ނޭނގޭނެ ހަދަންވީ ގޮތެއްވެސް. ދެން ހިތަށް އަރާނެ ދެން ނުލިބުނިއްޔޭ. މިހެން ހުއްޓާ އަމީނިއްޔާގަ އަޅުގަނޑާ އެކު ވަޒީފާގަ އުޅުނު ޓީޗަރަކު ބުނަނީ، ސާމިޔާ ހަމަ އަޅާވެސް ނުލާހޭ ތި ހުންނަނީ. ތިކަން ބަލާލަބަލާށޭ ވީގޮތެއް. އޮޅުން ފިލުވާލަބަލާށޭ ކީއްވެހޭ ނުލިބުނީ. އޭރު ހުރިހާ ރައްޓެހިން ފުރަން ދާން ރެޑީ ވަނީ، ހަފްތާއެއް ވެއްޖެ ފުރަން. އެންމެންގެ ޕާސްޕޯޓް ހަދާފި، ޓިކެޓު ނަގާފި، ހުރިހާ ކަމެއް ނިމިއްޖެ. އަޅުގަނޑު ވަރަށް ދެރަވާން އޭރު އަމީނިއްޔާ ސްކޫލް އަރަބި ޓީޗަރަކަށް އަޅުގަނޑު އުޅެނީ. އަޅުގަނޑަށް ހަޔާތުން ދަސްވީ ކަމެއް ބުރަކޮށް ކަމަކާ ބޮޑު ކަމަކާ ޖެހިއްޖެ އައީ ކޮންމެސް ހެވެކޭ. އެކަމް އޭރަކު ނޭނގެ. އަޅުގަނޑަކަށް ނުލިބުނު ސްކޮލާޝިޕެއް. ދެން އަޅުގަނޑު މި ބައެއް މީހުންގެ ހިތްވަރާއެކު އަޅުގަނޑު އެދުވަހު ގެޔަށް ގޮއްސަ އަނެއް ދުވަހު އަޅުގަނޑު ގުޅައިފިން ޕްލޭނިން މިނިސްޓްރީއަށް. އޭރު ޕްލޭނިން މިނިސްޓްރީން ސްކޮލާޝިޕް ދެނީ. ގުޅާފަ ދެން ދުވަހަކުވެސް އެކަހަލަ ތަނަކަށް އަމިއްލައަށް ވެސް ދުވަހަކުވެސް ނުގުޅަން. އެކަމް އެދުވަހު އެލިބުނީ ހިތްވަރެއް. މިކަން ނުކޮށްފިއްޔާ ފަހަރެއްގަ ފަހުން ރިގްރެޓް ކޮށްފާނެ މިކަން ކުރާނަމޭ. އެންމެ ފަހު ވަގުތުވެސް ކީއްވެހޭ ސްކޮލާޝިޕް ނުލިބުނީ މި ސުވާލު ކުރާނަމޭ. އަމިއްލަ ހައްގުގަ، އަމިއްލަ ހައްގެއް ގެއްލިގެން ދާން ދުލެއް ނުދޭނަމޭ. ދެން އަޅުގަނޑު ގުޅާފަ ބުނެފިން ފޯނު ނެގި ކުއްޖާ ގާތު އަޅުގަނޑަކީ ސްކޮލާޝިޕަށް ލީ ކުއްޖެކޭ، އަޅުގަނޑުގެ ރިޒަލްޓަކީ މީއޭ، އެކަމް އަޅުގަނޑަކަށް ސްކޮލާޝިޕެއް ނުލިބޭ. ތިތަނުގެ ވެރިޔަކާ އަޅުގަނޑު ބޭނުމޭ ވާހަކަ ދައްކަން. ވެރިޔަކާ ހަމަޔަށް ފޯނު ގެންގޮސްދޭށޭ ނޫނީ ފޯނުން ވެރިޔަކާ ވާހަކަ ދެއްކޭނެ ގޮތް ހަދާދޭށޭ. އަޅުގަނޑު ބޭނުމޭ މި ސުވާލު ކުރަން ވެރިޔަކަށް، ހަމަ އެންމެ މަތީ ވެރިޔާޔާއޭ. ކީއްވެތޯ އަޅުގަނޑަށް ނުލިބުނީ؟ މި ސުވާލުގެ ޖަވާބު ބޭނުމޭ. އަޅުގަނޑު އެކަން އެހެން ކުރީ އެއްވެސް ހާލެއްގަ އެ ވަގުތު ފުރަން ދެވޭނެ ކަމަކަށް ވެސް ނޫން، އަދި އެއްވެސް ކަމެއް ވާނެ ކަމަކަށް ވެސް ނޫން. އެކަމަކު ވެސް ހިތްވަރެއް އަރާފަ ހުރީ ކިޔަވަން ދާން ބޭނުންވާވަރު. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް އެވަގުތު އެ އޮފީހުގެ އެންމެ އިސް ވެރިއެއްގެ ގޮތުގަ ހުންނެވި ބޭފުޅާޔާ ވާހަކަ ދެއްކިއްޖެ. އަޅުގަނޑު ދެންނެވި، އަޅުގަނޑު އެހިން ކީއްވެތޯއޭ އަޅުގަނޑަށް ނުލިބުނީ ސްކޮލާޝިޕް؟ ނަތީޖާ ދަށްވެގެންތޯއޭ ނޫނީ އެހެން ސަބަބެއްހޭ؟ ވިދާޅުވީ ނަތީޖާއަކުން ނޫނޭ، ސަރުކާރު ވަޒީފާގަ ނޫޅޭތީއޭ. މިފަހަރު ސްކޮލާޝިޕް ދިންއިރު ބެލީ ސަރުކާރު ވަޒީފާގަ އުޅޭ ކުދިންނަށޭ. ދެން އަޅުގަނޑު ދެންނެވިން ފެބްރުއަރީ މަހުން ފެށިގެން އަޅުގަނޑަކީ އަމީނިއާ ސްކޫލް ޓީޗަރެކޭ، އަމީނިއާގަ އަޅުގަނޑު ވަޒީފާގަ އުޅޭ ކަމުގެ ލިޔުން އޮންނާނެ. ވިދާޅުވި އޭގަ އޮތީ ރިސޯސް ޓީޗަރެކޭ. ދެން އަޅުގަނޑު މި ހަނދާން ވަނީ ތެދެކީ އަޅުގަނޑު ސްކޮލާޝިޕަށް ކުރިމަތިލިއިރު އޭރުގަ އަޅުގަނޑުގެ ވަޒީފާ މި ހަމަޖައްސަން ފޮނުވާފަ ނާންނަނީސް އަޅުގަނޑަށް އޮތީ ލިޔުން ދެއްވާފަ. އެކަމަކު ވިދާޅުވީ ހަމަ ރަނގަޅަށޭ ލިޔުން ދޭނީ. އެކަމް އޭގަ އޮތީ ރިސޯސް ޓީޗަރެކޭ. އެ ސަބަބާ ހުރެ އަޅުގަނޑަކީ ރަސްމީ ވަޒީފާގަ ހުރި މީހަކަށް ނުވާތީ އަޅުގަނޑަށް ނުލިބުނީ. އެކަމަކު އެނގިވަޑައިގަންނަވާތޯ އެ ވާހަކަ ދެއްކެވި ބޭފުޅާ، އެ ބޭފުޅާގެ ޒިންމާ އަދާ ކުރެއްވި. އަޅުގަނޑު އެ ބޭފުޅާއަށް ދެންނެވިން ތިބޭފުޅުން ބައްލަވަން ޖެހޭނީ ރައީސް އޮފީހުގަ އޮންނަ މުވައްޒަފުންގެ ރެކޯޑަށޭ، ތިހެން އޮންނަ ލެޓާއަކަށް ނޫނޭ، ސިޓީއަކަށް ނޫނޭ. އެހެންމާ މުވައްޒަފެއްތޯ ނޫންތޯ ބައްލަވާށޭ ރައީސް އޮފީހުން. އޭރުން އެނގިވަޑައިގަންނަވާނެ. އޭރުގަ ސިވިލް ސަރވިސް ކޮމިޝަނެއް ނޫފައްދާ، އޭރު ރައީސް އޮފީހުން ހުރިހާ މުވައްޒަފުންގެ ރެކޯޑްސް ބަލަހައްޓަމުން ދަނީ. ދެން އަޅުގަނޑު އެހެން ދަންނަވާފަ، ދެން އެބޭފުޅާ ވިދާޅުވި ތިމަންނަ އެބަ ބަލާލަމޭ، ބަލާފަ ތިމަންނަ ރަނގަޅިއްޔާ ސާމިޔާ ވަޒީފާގަ އުޅޭ ކަމުގަ ވާނަމަ މިހާރުން ސުރެ ފުރަން ތައްޔާރުވާށޭ. ސާމިޔާ ނުލައޭ މި ކުދިންނެއް ނުދާނެ. އެ ފޯނު ބޭއްވިތާ އިރުކޮޅެއް ނުވެ އަނެއްކާވެސް އަޅުގަނޑަށް ގުޅުއްވައިފި. ގުޅުއްވީ ހަމަ އެ ކުރިން ވާހަކަ ދެއްކި ބޭފުޅާ. އެ ބޭފުޅާ ގުޅުއްވާފަ ވިދާޅުވި ސާމިޔާ ވަޒީފާގައޭ އުޅެނީ، ތިމަންނަމެންނަށް ވެސް އޮޅުމެއް އަރާފަ އޮތިއްޔޭ، އެހެންވީމާ ފުރަން ތައްޔާރުވާށޭ، ސާމިޔާ މިސްރަށް ދާނެޔޭ ހަމަ މި ކުދިންނާ އެކުގަ. އެއް ހަފްތާ ތެރޭ ހުރިހާ ކަމެއް ނިންމާށޭ. އަޅުގަނޑުގެ އުފަންދުވަހުގެ ސެޓްފިކެޓް ވެސް އަދި އިނގިރޭސި ކުރަން ޖެހޭ، ޕާސްޕޯޓް ހައްދަން ޖެހޭ. އަޅުގަނޑު އެތައް ކަމެއް ކުރަން ޖެހޭ، ކުއްލިއަކަށް އެއް ހަފްތާ ތެރޭ ފުރަން ތައްޔާރުވާން މި ޖެހެނީ. ދެން ހުރިހާ ކުދިންގެ ފުރުން ވަގުތުން ހުއްޓުވީ އިހަށް. ހުއްޓުވާފަ އަޅުގަނޑުގެ ކަންތައް ކުރޭ. އެބޭފުޅާއަށް އަޅުގަނޑު މިއަދު މިތާނގަ ޝުކުރުވެރިވަން. އެބޭފުޅާއަކަށް އަޅުގަނޑަކީ ކާކުކަން ނޭނގޭ ކުޑަކުޑަ ސްކޫލް ނިންމާފަ ހުރި 20 އަހަރުގެ ކުއްޖަކާ ވާހަކަ ދެއްކެވި އޮނަރަބަލް އަލްފާޟިލް ހަމްދޫން ހަމީދު. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެ ޒިންމާ އެބޭފުޅާ ވަގުތުން ނެންގެވީތީ އަސްލު އަޅުގަނޑު މިއަދު މިތާ މި ހުރެވުނީ. އަޅުގަނޑަށް ހައްގު ސްކޮލާޝިޕް އަޅުގަނޑަށް އެދުވަހު ލިބުނީމަ. އެހެންނޫނަމަ، އަޅުގަނޑުގެ މައިންބަފައިން ކިހިނެއްތޯ އަޅުގަނޑު ފޮނުވާނީ ކިޔަވަން؟ 11 ކުދިން ތިބޭ، ބައްޕަ ހަރަދު ކުރަން ޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް އޮވޭ، އެމީހަކަށް ލިބެން އޮތް އެއްޗެއް އަންނާނެ ކޮންމެސް ގޮތަކުން އެމީހަކާ ހަމަޔަށް. ސްކޮލާޝިޕް ނުލިބިގެން ނުފުރި ހުރިހާ ކުދިން ފުރަން ތައްޔާރުވެފަ ހުއްޓަ އެދުވަހުން އެދުވަހަށް އަޅުގަނޑަށް ފުރުސަތު ލިބިގެން ދިޔައީ މިސްރަށް ދާން. މި އަޅުގަނޑު މިސްރަށް ފުރި ދުވަހު ދައްތަޔާ ބޭބެ އަޅުގަނޑާ އެކުގައި ތިބި އެންމެ ކުރީގަ. އަޅުގަނޑުމެން މިސްރަށް ފުރި ދުވަސް އެއީ. މިސްރަށް އަޅުގަނޑު ދިޔައީ ކޯންޗެއް ކިޔަވަންތޯ؟ މިއަދު އަޅުގަނޑު ކިޔަވައި މި ހުރީ ކޯންޗެއްތޯ؟ އެނގިވަޑައިގަންނަވާތޯ؟ އަޅުގަނޑު ދިޔައީ އާކިޓެކްޗަރ ކިޔަވަން. އަޅުގަނޑަކީ މެކްސަށް ވަރަށް ޝައުގުވެރިވާ ކުއްޖެއް. މެކްސަށް މޮޅުވެސް ވާނެ، އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ އަޅުގަނޑު ކުޑައިރުއްސުރެން ވަރަށް ޑިޒައިނަށް ޝައުގުވެރިވޭ. އެހެންވީމަ ބޭނުންވީ އާކިޓެކްޗަރ ކިޔަވަން ދާން. އަޅުގަނޑުގެ އެއްވެސް ރައްޓެއްސެއް މިސްރަކު ނުހުންނާނެ އޭރަކު. މިއަދު މިތާގަ އެބަ ތިއްބެވި. އަޅުގަނޑު އާކިޓެކްޗަރ ކިޔަވަން ވެގެން ގޮއްސަ ދެން ބަލާލިއިރު އަޅުގަނޑަށް މި އެނގެނީ އާކިޓެކްޗަރ މިސްރުގެ އަޒްހަރު ޔުނިވަރސިޓީގަ ނޯންނަކަން އަންހެން ކުދިންނަށް. އަދިވެސް ނޯންނާނެ. އޭރަކުވެސް ނެތް. މިދައްކަނީ 1996 ވަނަ އަހަރުގެ ވާހަކަ. 1995 ވަނަ އަހަރު އަޅުގަނޑު ސްކޫލު ނިމުނީ 12. 1996 ވަނަ އަހަރު ފަހުކޮޅު އަޅުގަނޑުމެން މި ދިޔައީ ކިޔަވަން. އަދި އޭރު އުފަން ނުވާ ކުދިން ވެސް މިތާ އެބަ ތިބި. ދެން އަޅުގަނޑަށް މި ޖެހުނީ ސައިންސް ފެކަލްޓީގަ ކިޔަވަން. ކެމިސްޓްރީ، ފިޒިކްސް ނޫނީ ބަޔޮލޮޖީ، ފިޒިކްސްއާ މެތަމެޓިކްސް އެއްކޮށް ކޮންމެސް އެކައްޗެއް ކިޔަވަން މި ޖެހެނީ. ނޫނީ މެޑިސިން. ދެން އޭރު އަޅުގަނޑުމެން ވިސްނަނީ ދެން ކޯންޗެއްބާއޭ ކިޔަވަނީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނީ އޯކޭ، އަޅުގަނޑު ވަރަށް ފަސޭހަވާނެ މެކްސް. އެހެންވީމަ މެތަމެޓިކްސް އެންޑް ފިޒިކްސް އޭ ކިޔަވާނީ. ފުރަތަމަ ދެ އަހަރު އަޅުގަނޑު މިސްރުގަ ކިޔެވީ އެހެންވީމަ މެކްސް އެންޑް ފިޒިކްސް. ފުރަތަމަ އަހަރު ދެވުނު އިރުގަ ވަރަށް ލަސްވެއްޖެ ކިޔެވުން ފެށިގެން. ދެން އާންމުކޮށް ވެސް ލަހުން މި ދެވެނީ. އަދި އަޅުގަނޑުގެ އިޝޫ ކަންތައްތަކާ ހުރެއާ އެއްކޮށް އަޅުގަނޑުމެން ފުރުން ލަސްވުމުގެ ސަބަބުން އާންމުކޮށް ވެސް ދިވެހިރާއްޖޭން ކޮންމެ އަހަރަކުވެސް ކުދިންނަށް ދެވެނީ ލަހުން. އެހެން ފުރަތަމަ އަހަރު ހަމަ ގެއްލެނީ. އެހެން އަޅުގަނޑުމެން އެކޮޅަށް ގޮސް ރަޖިސްޓްރީ ވެ ވިސާ ޖައްސާ އެތައް އެތައް ކަމެއް ނިމޭއިރު ސެމިސްޓާ ނިމެން ވެފަ މި އޮންނަނީ. އެހެންމަ އެ އަހަރު އަޅުގަނޑުމެންނަށް ގެއްލިގެން މި ދަނީ އެ ސެމިސްޓާ. ދެން އަނެއް އަހަރު އަޅުގަނޑު ސައިންސްގަ ކިޔަވާއިރުގަ ސައިންސްގަ ހަމައެކަނި ކިޔެވޭނީ މިސްރު ކުދިންނަށް. އެއީ ބޭރު ކުދިންނަށް ހުންނަ އެއްޗިއްސެއް ނޫން. އެމީހުންގެ މީހުން ތަމްރީނު ކުރަން ބޭނުންވާ ދާއިރާތައް ވީމަ، އޭރުގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޒްހަރުގެ ޚިއްރީޖެއް ވީމަ، އޮންނަ ޗާންސަކުން އަޅުގަނޑުމެންނަށް އޭރު އެގޮތަށް ފުރުސަތު ލިބެނީ ކިޔަވަން. ފުރަތަމަ އަހަރު، އެންމެ ފުރަތަމަ ފަހަރަށް ހިލޭ. އެކަމަކު ދެން ރިޕީޓް ވެއްޖެޔާ މިޖެހެނީ ލާރި ދައްކަން. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުމެންނަށް ލަހުން ދެވުމާ، ދެން އެތަނުގެ މާހައުލަށް ހޭނެން ވަގުތު ނެގުމާ، ބަހަށް ހޭނެން ވަގުތު ނެގުމާ، އެއީ ކޮންގޮތެއް ވިޔަސް އަޅުގަނޑުމެން ކިޔަވަނީ ފުސްހާ އަރަބިން އެކޮޅުގަ ވާހަކަ ދައްކާނީ އަދި އެމީހުންގެ ލަހުޖާއިން. މިކަހަލަ ބައެއް ކަންތައްތަކާ ހުރެ އަދި އަޅުގަނޑަށް އެރި އޮޅުމަކާ މިކަންކަމާ ހުރެ އަޅުގަނޑަށް އަނެއް ރިޕީޓް ވާން ޖެހުނީ. ރިޕީޓް ވީމަ މިޖެހެނީ 25,000 ސްޓާލިން ޕައުންޑް ދައްކަން. އަޅުގަނޑުމެން ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ކުއްޖެއްގެ ޕޮކެޓް މަނީއަކީ ވެސް 100 ޑޮލަރު. މަސް ދުވަހު އަޅުގަނޑުމެން އުޅެން ޖެހެނީ އެންމެ 100 ޑޮލަރުން. ކިހިނެއްތޯ އެހާ ބޮޑު އެއްޗެއް ދައްކާނީ؟ ދެން އަޅުގަނޑުމެންނަކަށް ނެތް އިތުރަކަށް އެ ދާއިރާއިން ކުރިއަށް ދެވޭކަށް. ލާރި ދެއްކޭނެ ގޮތެއް ނެތް. އެހެން އަޒްހަރު ޔުނިވަރސިޓީން އަޅުގަނޑުމެންނަށް ދިން ފުރުސަތަކީ ބޭނުމިއްޔާ ތިމަންނަމެން ދީނީ ދާއިރާއިން ކިޔަވަން ކުދިންނަށް ފުރުސަތު ދެމޭ ފްރީކޮށް ހިލޭ ދީން ފަތުރަން ބޭނުންވާތީ. ދުނިޔޭގެ އެކި ގައުމުތަކުން އަންނަ ކުދިން ތިމަންނަމެންގެ ޔުނިވަރސިޓީތަކުގަ ކިޔަވާށޭ ދީނީ ނޫނީ އަރަބި ބަހާ ގުޅޭ މާއްދާތައް ހިލޭ. އެހެން އެއްޗިއްސަކީ ލާރި ދައްކައިގެން ނޫނީ ނުކިޔެވޭނެ އެއްޗިހި. އެހެންމަ އަޅުގަނޑަށް އޭރަކު ނޭނގެ އަސްލު އެހާ ބޮޑަކަށް ޝަރީއާގަ ކިޔަވަނީ ކޯންޗެއްކަމެއް. ޝަރީއާ އިސްލާމީއަކީ މީ ދެން އަޅުގަނޑުމެން މައުހަދުން ކިޔަވާއިރުގަ ދީނީ މާއްދާތައް ކިޔަވާފަ ހުންނާނެ. އެހެންނަމަވެސް ޝަރީއާ އިސްލާމިއްޔާއާ ބެހޭ މާގިނަ މައުލޫމާތެއް އަސްލު އަޅުގަނޑުމެންނަށް އެނގިފައެއް ނެތް. އެހެނަސް ޔުނިވަރސިޓީން އަޅުގަނޑަށް ދިން ފުރުސަތަކީ ޝަރީއާ ކަހަލަ މި ދާއިރާއަކުން ކިޔެވޭނެ. ދެން އަޅުގަނޑު މި ދިވެހި ސަރުކާރުން އަޅުގަނޑުމެން ފޮނުވިއިރު އަންގާފަ އޮތީ ކިޔަވާ ދާއިރާ ބަދަލު ކުރެވޭނީ ހުއްދަ ލިބިގެންނޭ. އެހެންމަ އަޅުގަނޑު ލިޔެފިން ސިޓީ އަޅުގަނޑާ އަޅުގަނޑުގެ ރަހުމަތްތެރި ހަމަ އަޅުގަނޑަށް އެއް ހާލަތަށް އައި އަޅުގަނޑުމެންގެ އެކުވެރި ނާދިޔާ އަޅުގަނޑުމެން ދެމީހުން ލިޔެފިން ސިޓީ ނެތޭ ކިޔެވޭކަށެއް މި ލާރި ދައްކަން ޖެހޭތީ ހަމަ އަޅުގަނޑުމެންނަށް ހުއްދަ ދެއްވާށޭ ބަދަލު ކުރަން. ދެން އަޅުގަނޑަށް މި ސުވާލު އައީ ލެޓާއެއް ކޯންޗިއްސެއްހޭ ކިޔެވެން ހުރީ. ދެން އޭރު ގަންނާނެ ފެކްސް ދެއްތޯ. ދެން އަޅުގަނޑުމެން އަންގާފިން. ދެން އޭރު އަޅުގަނޑުމެން ކުއްލިއްޔާގަ އަލަށް، ޝަރީއާ ކުއްލިއްޔާގަ އަލަށް އައި ޖާނަލިޒަމް ވެސް އެ އަހަރު. ސަރުކާރުން އަޅުގަނޑަށް އެންގީ ސާމިޔާ ޖާނަލިޒަމްގެ ދާއިރާއިން ކިޔަވާށޭ ޑިގްރީ. އަޅުގަނޑު ޖާނަލިޒަމަށް ވަންނަން ދިޔާމަ ކޯހަށް ވައްދާ މީހުން އަޅުގަނޑު ގާތު ބުނީ، ޖާނަލިޒަމް އުފެއްދީ މިއަހަރުއޭ. އެހެންވީމަ، އޭގެ ކުރިން މި ސްކޫލު ނިންމުނު ކުދިންނަކަށް ނުކިޔެވޭނެ. މިތާ ގަވާއިދު އޮންނަ ގޮތުން މިއަށް ވަދެވޭނީ މިދިޔަ އަހަރު ނިމުނު ކުދިންނަށޭ. އަލަށް އުފެދޭ އެއްޗިއްސަށް ކުރީގެ ކުދިންނަކަށް ފުރުސަތެއް ނުލިބޭ. އެހެންމަ އަޅުގަނޑަކަށް ގަވާއިދަށް ބަދަލެއް ނުކުރެވޭނެ ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑަށް ފުރުސަތު ލިބުނީ ޝަރީއާ އިސްލާމިއްޔާ ކިޔަވަން. ދެން އަދި އެހެން ދެތިން ދާއިރާއެއް ވެސް ހުރި. އަޅުގަނޑު ޝައުގުވެރިވީ ޝަރީއާ އިސްލާމިއްޔާ ކިޔަވަން. ނާޒްނީން ވެސް އޭރު ޝަރީއާ އިސްލާމިއްޔާ ކިޔަވަމުން ދަނީ. އަޅުގަނޑު ޝަރީއާ އިސްލާމިއްޔާ ބަދަލުވެއްޖެ. ބަދަލުވެގެން ކިޔަވަން ފަށައިފިން. ދެން ކޮންމެއަކަސް އެކަންކަމަކީ ވަރަށް އަވަހަށް ނިންމަން ޖެހޭ ކަންތައްތައް. ސެމިސްޓާ ފެށިގެން މި ދަނީ. އޭރު އަދި އަޅުގަނޑުމެން އެފަހަރު ޓެސްޓު ނިންމާފަ ރާއްޖެ ވެސް އައިން. މިދިޔަތާ ދެ އަހަރު ފަހުން ރާއްޖެ އައިސް އުޅެލާފަ މި ދިޔަ ދިޔަ ތަނާ އަޅުގަނޑުމެންނަށް ނަތީޖާ މި ލިބިގެން މިކަންކަން ކުރިމަތިވީމަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ އަޅުގަނޑުމެން ކުއްލިއްޔާ ބަދަލުކޮށްލަން. ބަދަލުވީ ތަނާ އަޅުގަނޑަށް ދެން އަޅުގަނޑުމެން މިދަނީ ކިޔަވަމުން. އަޅުގަނޑުމެން އަންގައިފިން އަޅުގަނޑުމެން ޝަރީއާ އިސްލާމިއްޔާ ކިޔަވަން މިހާރު ފަށައިފީމޭ ކުރިއަށޭ މިދަނީ ސެމިސްޓާގެ ފެށިގެންނޭ މިދަނީ. ދެން އެވަގުތަކީ ދެން އަދި އެހެން ވާހަކައެއް އަޅުގަނޑު ދަންނަވާނަން އަޅުގަނޑުގެ ހަޔާތުގަ. ކޮންމެ މީހެއްގެ ވެސް އާއިލާޔާ ރަހްމަތްތެރިންނާ އޭގެ އިތުރުން އެ މީހެއްގެ ދެކެ ލޯބިވާ މީހަކު ހުންނާނެ. އަޅުގަނޑު އެ ވާހަކަ ދައްކާފަ ކުރިއަށް ދާނަން. އަޅުގަނޑު ސްކޫލުގަ އުޅުނުއިރު، އަރަބިއްޔާގަ އަޅުގަނޑުމެން އުޅުނުއިރުގަ، އަޅުގަނޑުމެންގެ މުދީރަކީ އިބްރާހިމް ޒަކަރިޔާ މޫސާ. ދެން އޭރު ފިރިހެން ކުދިންތައް އަންހެން ކުދިން ފަހަތުން އުޅޭތީވެ، ބެލެނިވެރިންގެ ކޮންމެސް ވަރެއްގެ ޝަކުވާއަކާ އެއްޗިހި ވެސް އައިމަ، އަޅުގަނޑުމެން އަންހެން ކުދިން އެއް ރޫމަށް، ފިރިހެން ކުދިން އެއް ރޫމަށް ލާފަ، މުދީރު އަޅުގަނޑުމެންނާ ވަރަށް ގިނަ ވާހަކަ ދެއްކި އަންހެން ކުދިންނާ ވަކިން. އަޅުގަނޑު ވަރަށް ހަނދާން ހުންނަ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާ މޫސާ އަޅުގަނޑުމެންނަށް ދެއްވި ވަރަށް އިބްރަތްތެރި ނަސޭހަތެއް އަޅުގަނޑު ހަމަ މިތަނުގެ ވާހަކަ ދައްކާލާފަ އަޅުގަނޑު ކުރިއަށް ދާނީ. ވިދާޅުވީ، ކުދިންނޭ ތީ އަދި ވަރަށް ކުޑަ ކުދިންނޭ. މި އަރަބިއްޔާގަ އުޅުނުއިރުގެ ވާހަކަ އިނގޭތޯ މި ދަންނަވަނީ. ތީ ވަރަށް ކުޑަ ކުދިންނޭ މިހާރު މީހުންނާ ރައްޓެހިވަމުން ލޯބީގެ ކުޅިވަރުގަ ނޫޅޭށޭ. ތި ކުދިން ތިހެން އުޅެފިއްޔާކާ ނުކިޔެވޭނެޔޭ. ލޯބިވާނެ މީހުން ފަހުން ލިބޭނެ، ތި ކުދިންނާ އިންނާނެ މީހުން ވެސް ލިބޭނެ. މީހުންނާ ރައްޓެހިވާން ނޫޅޭށޭ. ތި ކުދިން ގާތު ބުނަންހޭ ވާހަކައެއް، ސްކޫލު ނިންމާފަ އިންނާނެ މީހަކު ނުލިބިއްޖާ ތިމަންނަ ގާތަށް އަންނާށޭ. ތި ކުދިން އިންނާނެ މީހަކު ހޯދަދޭނަމޭ. އެ ވަރަށް އިބްރަތްތެރި ވާހަކައެއް. އަޅުގަނޑު ވަރަށް އަބަދުވެސް ހަނދާން ހުރޭ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާ އަޅުގަނޑުމެންނަށް ދެއްވާނެ ވަރަށް އިބްރަތްތެރި ނަސޭހަތްތައް. އެ ބަހުގެ ބަސްއަހައިގެން އަޅުގަނޑުމެން މީހުންނާ ރައްޓެއްސެއް ނުވަން. ސްކޫލު ނިމެންދެން ވެސް ﷲ އިރާދަފުޅުން އެކަމާ ދުރުގަ އަޅުގަނޑު އުޅެވުނީ. މިހާރު މީ އަޅުގަނޑުމެން މިސްރުގަ، އަޅުގަނޑުމެން ވަރަށް އުފާވެރި ދުވަސްތަކެއް ދެން މިސްރުގަ މި ހޭދަ ކުރަނީ. އެހެންވީމަ މިސްރުގަ ދެން އަޅުގަނޑުމެން މި ހޭދަކުރި ދުވަސްތަކުގަ އަޅުގަނޑު ދިމާވަނީ އަޅުގަނޑުގެ ފިރިމީހާ މޫސާ އަންވަރު ހަސަން. އެތަނުން އަޅުގަނޑު އަލަށްވެސް ދެކެނީ. ދިމާވާނީ ވެސް. އެތަނަށް ދިޔަތާ ދެން ދޮޅު އަހަރެއްހާ ދުވަސް ފަހުން އަނެއްހެން އެނގެން ފެށީ. ދެން އަޅުގަނޑުމެން އެތާނގަ ދެން ކައިވެނި ކުރަން އަސްލު އަޅުގަނޑު މި ކުރިއަށް ޖެހިލާ އަޅުގަނޑު މި އެއްވެސް މީހަކާ ރައްޓެހިވެގެން އުޅެން ބޭނުމެއް ނުވޭ. ދެން އެއީ އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑު ބޭނުންވަނީ ކައިވެންޏެއް ކުރަން. ދެން އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރާ މީހުންނާ ރައްޓެހިވެފަ ރުޅިވެފަ އެ އެހާ ރީތި ކަމަކަށް ނުވާތީވެ. އެމީހެއް ދެކެ ލޯބިވާ މީހަކު ވެއްޖެ ޖެހޭނީ އެމީހަކާ ކައިވެނި ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމީ ހަމަ ރާއްޖެ ވެސް އައިން އެކަމު ރާއްޖެ އައިސް ކައިވެންޏެއް ނުކުރަން. އަޅުގަނޑު މާ ގިނަ ދުވަހެއް ނުވެ ދެން އަޅުގަނޑުމެން ދެމީހުން ވާހަކަ ދައްކަން ފެށި ތަނާ އަޅުގަނޑުމެން ކައިވެނި ކޮށްފިން ވަރަށް އަވަހަށް. ކައިވެނި ކުރަން ވެގެން ގެއެއް ހިފީ. މި ވަރަށް މުހިއްމު ވާހަކައެއް ހަމަ އަނެއްކާވެސް އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ވަރަށް މުހިއްމު ވާހަކައަކަށް މިދަނީ. އަޅުގަނޑުމެން ކައިވެނި ކުރަން ވެގެން އަޅުގަނޑާ އެކުގަ އުޅޭ އަޅުގަނޑުގެ ރަހުމަތްތެރި ދެ ކުދިން ވެސް ކައިވެނި ކޮށްގެން އުޅެނީ ކްލާސްމޭޓުން ދެ ކުއްޖަކު. ދެން އަދި އެހެން ދެ ކުއްޖަކާއެކު އަޅުގަނޑުމެން ގެއެއް ހިފީ. ގެ ހިފައިގެން ގެ ތައްޔާރު މި ކުރަނީ ކައިވެނި ކުރަން. އެއީ އޮކްޓޯބަރު މަހުގެ 30 ވަނަ ދުވަސް. އަޅުގަނޑު ވަރަށް ހަނދާން ހުންނަ ދުވަހެއް އެއީ. 998 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 30 ވަނަ ދުވަސް. ގެ ސާފު ކުރަނީ. އެއީ ކައިވެނި ކުރުން އޮތީ ނޮވެމްބަރު 5ގަ. އެހެންވީމަ އެއްކަލަ ގެ ހިފައިގެން ގެ ރީތި ކުރަން މިތިބީ ހުރިހާ ކުދިން ގޮސް ބައިވަރު ކުދިން އައިސް އެންމެން އުޅުނީ އެހީތެރިވާން. އެދުވަހު ކުއްލިއަކަށް އަޅުގަނޑާ ނާދިޔާ ދެމީހުން ދާންޖެހިއްޖެ ދިވެހި ކުދިންގެ ޖަމިއްޔާ ގެއަށް. ހަމަ އެދުވަހު ހަވީރު ދާން އަންގައިފި. ދެން އަޅުގަނޑުމެން ދެމީހުން ގޮއްސިން ހަވީރު. އޭރުވެސް މީ އަންވަރުމެން، އަޅުގަނޑު ކިޔަނީ އަންވަރު، އަންވަރާ ދެން ރައްޓެހި ކުދިންތައް އެންމެން ގެ ރީތިކުރަން މި އުޅެނީ. ދިޔައިމަ އަޅުގަނޑުމެންނަށް ދިނީ ސިޓީއެއް. އަޅުގަނޑުމެންގެ ކަންކަމާ ހަވާލުވެ ހުންނެވި ބޭފުޅާ އަޅުގަނޑުމެންނަށް ދިނީ ސިޓީއެއް. މި ސިޓީގަ މި އޮންނަނީ ޝަރީއާ އިސްލާމިއްޔާއަކީ ދިވެހިރާއްޖެއަށް މީހުން ބިނާކުރަން ބޭނުންވާ ދާއިރާއެއް ނޫނޭ. އެހެންވީމާ ކޯސް ތިހިރީ ކެންސަލް ކޮށްފައޭ. ރާއްޖެ އަންނާށޭ. އަޅުގަނޑު ހަމަ ދިޔައީ ޝޮކަކަށް. އޭރު އަޅުގަނޑު ޝަރީއާ އިސްލާމިއްޔާ ފަސްޓް އިޔާގަ ކިޔަވަމުން މިދަނީ، ފަސްޓް ސެމިސްޓާގަ. ދެބައިކުޅަ އެއްބައި ކިޔެވިއްޖެ. ޝަރީއާ އިސްލާމިއްޔާއިން މީހުން ބިނާކުރަން ބޭނުންވާ ލިސްޓުގަ ނެތީމާ އަޅުގަނޑުގެ ކޯސް މިވަނީ ކެންސަލް ކޮށްފައި. އެހެންވީމަ ރާއްޖެ އަންނާށޭ. ދެން އަޅުގަނޑު ދަންނަވައިފިން އަޅުގަނޑާ އަޅުގަނޑުގެ ރަހުމަތްތެރިޔާ ނާދިޔާ. އަޅުގަނޑުމެން ދެމީހުން މިތާ އުޅޭނަމޭ. ނާދިޔާގެ ފިރިމީހާ ވެސް ހަމަ އަޒްހަރުގަ ކިޔަވަނީ މެޑިސިން. ދެން އޭނައަށް ހުރެވޭނެތާ އޭނަ ފިރިމީހާ. ދެން އަޅުގަނޑުމެން ވެސް ކައިވެނި ކުރަން މިއޮތީ 6 ދުވަސް ބާކީ. އޭރު ހުރިހާ ކަމެއް ކޮށްފިން، ވެޑިން ޑްރެސް ފަހައިފިން، މި ކުރަންވީ ހުރިހާ ހޭދައެއް ކޮށްފިން، ތައްޔާރީތައް ކޮށްފިން، ކައްކާނެ އެއްޗިހި ވެސް ގަނެފިން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޯސް މިއޮތީ ކެންސަލް ކޮށްފަ އަޅުގަނޑުމެން ރާއްޖެ. ދެން އަޅުގަނޑު ދެންނެވި އަޅުގަނޑުމެން މިތާ ތިބެދާނަމޭ ކިޔަވަން. ރާއްޖެ ގޮސް އައުމަކީ އެހާ ފަސޭހަ ކަމެއް ވެސް ނޫނޭ. އަޅުގަނޑުމެން މިހާރު ކިޔެވުން ފަށައިގެންނޭ މިދަނީ. ވަރަށް ކިޔަވާ ހިތްވެޔޭ. ޝަރީއާ އިސްލާމިއްޔާއަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑަށް މާ ރަނގަޅު އެއްޗެކޭ ކުރިން ކިޔެވި އެއްޗަށްވުރެން. އަޅުގަނޑަށް މާ ބޭނުންތެރި. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށްވެސް މާ ބޭނުންތެރި. އަދި އަޅުގަނޑަށް އެހެން ބަޔަކަށްވެސް މާ އޭގެ ސަބަބުން އެހީތެރިވެ ދެވޭނެ އެއްޗެކޭ. މިސާލަކަށް ސައިންސް ކިޔަވަފާނެ ބައިވަރު މީހުން. އެކަމް ޝަރީއާ އިސްލާމިއްޔާއަކީ ހަގީގަތުގަ ރާއްޖޭގަ މީހުން ތިބި ދާއިރާއެއް ނޫން. އަޅުގަނޑަށް އެނގިގެން އަދި ކިޔަވާ ނިންމާފަ އޭރު ރާއްޖެއަށް އެއްވެސް މީހަކު ނާދޭ. އޭރު އެކޮޅުގަ ކިޔަވަމުން ދޭ ދެ އަންހެން ކުދިން. އެއްވެސް އަންހެން ކުއްޖަކު އަދި އެ ދާއިރާއަކުން އޭރަކު ކިޔަވާފަ ރާއްޖެއަކަށް ނާދޭ. އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ ވަރަށް މުހިއްމު ދާއިރާއެއްކަން، ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭނެކަން. ޝަރީއާ އިސްލާމިއްޔާގަ ކިޔަވަން ފެށީމަ އަޅުގަނޑަށް އެނގުނީ ވެސް އެ ދާއިރާގެ މުހިއްމުކަން، ކިހާ ބޭނުންތެރި އެއްޗެއްކަން. އެހެންވީމަ އަޅުގަނޑު އެދުނީ. ދެން ވިދާޅުވީ ދާންށޭ ޖެހޭނީ، އެހެންނޫނީ ޑީޕޯޓް ކޮށްލާނަމޭ. އެކަމު އެ ރާގާ އެ ބުނި ގޮތުން އެނގޭ ދެން ދާންކަން ޖެހޭނީ. މާ ބޮޑަކަށް އެކަމާ މެދު ވިސްނިފައެއް ނެތް އެގޮތަށް ޑީޕޯޓް ކުރެވޭ ކަމެއް ވާހަކައަކީ. ދެން އަޅުގަނޑުމެން އެދުވަހު ހަމަ ގެޔަށް އައީ، އެ ހިފައިން އުޅޭ ގެޔަށް އައީ ވެސް. އޭރު އެންމެން އެތާ އުޅޭކަން އެނގޭ ހުރިހާ ކުދިން އެ އަޅުމެން މޫވް ކުރަން ވެގެން މިހާރު ހިފައިން ކައިވެނިކޮށްގެން ދާން އުޅޭ ގެ. އެތާގަ ތިބި އަޅުގަނޑުމެންގެ ހުރިހާ އެކުވެރިން، ފިރިހެން ވެސް އަންހެން ވެސް ރަހުމަތްތެރިން އެންމެންހެން ގާތްގަނޑަކަށް ތިބި. އެ ސިޓީ ބަލާފަ އެ ޚަބަރު އިވުނީމަ ވަގުތުން އެތާ ތިބި އަޅުގަނޑުމެންގެ އެކުވެރިން ގާނޫނީ ދާއިރާއިން ކިޔަވާ ކުދިން. އަޅު ވަރަށް ހަނދާންވޭ މިހާރު ވެސް މި އަބްދުލް ޣަނީ، މިހާރުގެ އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް އަބްދުލް ޣަނީ ވެސް ހުންނެވި. އަބްދުލް ޣަނީ ވިދާޅުވި ސާމިޔާޔާ މޫސައޭ މީހުން ކިޔާނީ. މޫސަޔާ ދެމީހުން މިހާރުން މިހާރަށް ރަން ކިޔާށޭ. މާދަމާ ވާނެ ކައިވެނި ކުރަން. ޑީޕޯޓެއް ނުކުރެވޭނެ. ދެން ސައީދުއާ ހަމީދުއާ އަޅުގަނޑުގެ ކްލާސްމޭޓު ދެމީހުން ދެ ހެކިވެރިންނަށް ވެއްޖެ ކުއްލިއަކަށް. އަޅުގަނޑު ކައިރި ބުނެފި ރަން ކިޔާށޭ. ހަމަ އެވަގުތު ކައިވެނި ކުރަން މިއޮތީ ނޮވެމްބަރު 5ގަ. މީ އޮކްޓޯބަރު 30. އެދުވަހުން އެދުވަހަށް އެވަގުތުން އެވަގުތަށް އަޅުގަނޑު ލައްވާ ރަން ކިޔުއްވައިފި. ހަމަ ރަން ކިޔާފަ އަނެއް ދުވަހަށް މިމީހުން ވޭނެއް ހިފާފަ ހެނދުނު ގަޑީގެ އެންމެން އެއްކޮށް، ހުރިހާ ރަހުމަތްތެރިން އެއްކޮށް އާއިލާ ބެހޭ ކޯޓަށް މިދިޔައީ މިސްރުގެ. ގޮއްސަ ކައިވެނި ކުރީ. ބޮޑު ބިރުވެރި ކަމެއްގެ ތެރޭގަ ކުއްލިއަކަށް ކައިވެނި. މި ފެންނަނީ އަޅުގަނޑުމެންގެ ކައިވެނީގެ ފޮޓޯ. ވަރަށް ވަރުގަދަ ކައިވެންޏެއް. އަޅުގަނޑުމެން އޭރު އައީ ކައިވެންޏަށް ތައްޔާރު ވަމުން. ދެން ހުރިހާ ކަމެއް ވެސް ރަހުމަތްތެރިން ހަމަ ހުރިހާ ޕްލޭނެއް. އަޅުގަނޑު ކައިވެންޏަކީ ވަރަށް އުފާވެރިކޮށް ދިޔަ ކައިވެންޏެއް. ހުރިހާ ދިވެހި ކުދިންނަށް ކެއްކި، އެތާ އުޅޭ ހުރިހާ ދިވެހި ކުދިން ވެގެން ޑެކަރޭޝަން ތައްޔާރު ކުރި. ހަމައެކަނި އަޅުގަނޑަށް މަދުވީ އާއިލާ. އަޅުގަނޑުގެ ލޯބިވާ އެތާ ތިބި ހުރިހާ ކުދިން ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެންގެ ކައިވެނީގެ ވަރަށް ގިނަ ހަނދާންތައް ހުންނާނެ އެމީހުން. ވަރަށް މަޖާ، ވަރަށް ރަނގަޅު. އެކަމް ކައިވެނި ކުރުމުން އަދި ފުދުނީކީ ނޫން، އަދި އެބައޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އަޅުގަނޑު ޖެހޭނެތާ މާލެ ދާން. ދެން އަޅުގަނޑު އެދިފިން އަޅުގަނޑުމެންގެ ފުރަތަމަ ސެމިސްޓާގެ އެއް ހަފްތާގެ ޗުއްޓީ ލިބޭނެ، އެހެންވީމަ އެ ހަފްތާގަ އަޅުގަނޑުމެން ރާއްޖެ ގެނެސްދޭ. އަޅުގަނޑުމެން މި ވަގުތު ނުގެންނާށޭ. އެ ޗުއްޓީއާ ދިމާކޮށްފަ ގެނެސް އޯކޭއޭ، އޭރުން އަޅުގަނޑުމެން އަމިއްލައަށް ދެން ގޮސްގެން ކިޔަވަފާނަމޭ. ދެން ނަސީބަކުން އެގޮތަށް ލަސްކޮށްލަ ދީފި. ސެމިސްޓާގެ ހަމަ ޗުއްޓީ ވާއިރަށް އަޅުގަނޑުމެން ގާތު ބުނެފި ފުރަން. އެ ހާލަތުގަ ތިބި އެތައް ބައިވަރު ކުދިންނެއް. އެކަމު އަޅުގަނޑާ އަޅުގަނޑުގެ ރަހުމަތްތެރި ނާދިޔާއާ ދެމީހުން އެކަނި ރާއްޖެ ދާން ޖެހުނީ. އަޅުގަނޑުމެން ފަދަ އެތައް ބަޔަކު އޭރު ތިބި ހަމަ އެ ހާލަތުގަ. ކުއްލިއާ ބަދަލުކޮށްގެން ވެސް. އެކަމު އަޅުގަނޑު ހަމަ ދާން ޖެހުނީ، ހަމަ މަޖުބޫރު ދާން. އަޅުގަނޑު އައިން ރާއްޖެ. އަޅުގަނޑު ފުރި ދުވަހުގެ ފޮޓޯ. އަޅުގަނޑު ކޮންމެހެން މަޖުބޫރުވެގެން ރާއްޖެ ދާން ޖެހިގެން އެއާޕޯޓަށް ގޮއްސަ މިސްރުގެ އެއާޕޯޓުގަ ނެގި ފޮޓޯއެއް މީ. ރާއްޖެ ދާން ޓިކެޓު ވަރަށް އަގުބޮޑު. ޑުބާއީގަ މަޑުކޮށްފަ އަދި މި ދެވެނީ ޓްރާންސިޓް ކޮށްގެން. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު އެދުނީ އަޅުގަނޑުމެން ޓިކެޓް ނަގަން ނުޖެހޭ ގޮތަށް ބައިތިއްބާށޭ. އަޅުގަނޑުމެން ތިބެދާނަމޭ މިތާނގަ. މިހާރު މީހުންނާ ވެސް އިނދެގެންނޭ މި ތިބީ. ދެމީހުން ވެސް ތިބީ މީހުންނާ އިނދެގެން. އަޅުގަނޑުމެންނަކީ ވިޔާނުދާކޮށް އުޅުނު ބައެއް ނޫން. އެކަމަސް އަޅުގަނޑުމެންނަށް މަޖުބޫރުވީ ދާން. އަޅުގަނޑުމެން ދެމީހުން މާލެ ގޮއްސަ ދެކުދިން ދިޔައީ އަނެއް ދުވަހު ހެނދުނު ހެނދުނާ މިނިސްޓްރީއަށް މިކަމާ މެދު ސުވާލު ކުރަން. އެހެންނަމަވެސް އެތަނުގަ އަޅުގަނޑުމެން 2-3 ގަޑިއިރު ތިއްބަސް މީހަކާ ބައްދަލެއް ނުވި. އެހެން ތިބެ ވަރަށް ފަހުން މީހަކާ ބައްދަލުވީމަ އެބޭފުޅާ ވިދާޅުވީ މިނިސްޓަރާ ބައްދަލެއް ނުވާނޭ. ހަގީގަތުގަ ތި ދެކުދިން ނުގެންނަން އަންގާފަ އޮއްވޭ ތި ތިބީ ފޮނުވާފަ. ކިޔަވަން ބައިތިއްބަން އަންގާފައޭ އޮންނާނީ ބޭނުމިއްޔާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތިބީ ރާއްޖޭގަ. ދެން އަޅުގަނޑު ބައްޕަ އަޅުގަނޑު ގާތުގަ އެދުވަހު އައިސް ވިދާޅުވި، ރަށުގެ ސްކޫލްގެ އިސްލާމް ޓީޗަރެއްގެ ޖޮބް ލިބޭނެ ސާމިޔާ މައުހަދު ނިންމާފަ ހުރި މޮޅު ކުއްޖެކޭ، އަންނާށޭ ވަޒީފާއަށް. ވަޒީފާ އެބައޮތޭ. ހަގީގަތުގަ ކިހިނެއްތޯ އަމިއްލައަށް ގޮއްސަ ކިޔަވާނީ؟ އަޅުގަނޑަށް އެނގޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ބޭނުމީ ކިޔަވަންށޭ. ދެން އަޅުގަނޑު ހަމަ އެއް ހަފްތާ ތެރޭ އަޅުގަނޑު ރަށަށްވެސް ނުދަން، ހަމަ މާލެ އައި ގޮތަށް އަނެއްކާ އަޅުގަނޑު ފުރައިގެން ދިޔައީ އަންވަރުގެ ކުޑަބެ ޑޮކްޓަރ މުހައްމަދު ފަހުމީ ހަސަން އަޅުގަނޑަށް ވަރަށް އެހީވި. އަޅުގަނޑަށް ވަގުތުން ޓިކެޓެއް ނަންގަވާފަ އަޅުގަނޑު މިސްރަށް ފޮނުވި. ދެން އަޅުގަނޑުމެން އުޅުނީ އަޅުގަނޑަކަށް ނުލިބޭނެ އެއްވެސް އެއްޗެއް. ފިރިމީހާއަށް ލިބޭނެ 100 ޑޮލަރު. އެއީ އަޅުގަނޑުމެން ދެމީހުންގެ ހުރިހާ ހަރަދެއް. މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑުގެ ފިރިމީހާޔަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް ކިޔަވައިދިނީ އަޅުގަނޑުގެ ފިރިމީހާ އެ ހިސާބުން. އަޅުގަނޑުމެން އުޅުނީ ވަރަށް ދަތި ހާލުގަ. 100 ޑޮލަރުން ގޭ ކުލި ދައްކަމުން. ހޮސްޓެލްއަކު ނޫޅެވޭނެ. އަޅުގަނޑު ފިރިމީހާ ވެސް އަޅުގަނޑާ ކައިވެނި ކުރުމަށްފަހު ހޮސްޓެލްއަކު ދިރިއެއް ނޫޅެވޭނެ. ކައިވެނި ކުރީމަ ޖެހޭނީ ގޭގަ އުޅެން. އެހެންވީމަ އަޅުގަނޑުމެން ކުދިންނާ އެކުވެގެން ތިން ކޮޓަރި ތަނެއްގަ ހަ މީހުން، ކޮންމެ ކޮޓަރިއެއްގަ ދެ މީހުން ޝެއާވެގެން އަޅުގަނޑުމެން ކުލި ދައްކައިގެން، އޭގެން ކައިގެން، އޭގެން ދަތުރުކޮށްގެން، އޭގެން އެއްޗިހި ގަނެގެން އަޅުގަނޑުމެން އުޅުނީ 100 ޑޮލަރު. މިހެން ގޮސް އަޅުގަނޑު ފުރަތަމަ އަހަރު ކިޔަވާ ނިމިއްޖެ، ވަރަށް ރަނގަޅު ނަތީޖާ ލިބިއްޖެ ޝަރީޢާ އިސްލާމިއްޔާ. އަޅުގަނޑު ފުރަތަމަ ޝަރީޢާ އިސްލާމިއްޔާ ކިޔަވަން ފެށި އަހަރު އެންމެ ފުރަތަމަ ދުވަހު އަޅުގަނޑުމެންނާ ބައްދަލުކުރި ޕްރޮފެސަރެއް އަޅުގަނޑުމެން ގާތުގަ ވިދާޅުވި ވަރަށް މުހިއްމު ވާހަކައެއް. އެ ވާހަކަ މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނަން ތިބޭފުޅުންނަށް. އެދުވަހު ވިދާޅުވި މިތަނަށް ޝަރީޢާ އިސްލާމިއްޔާއަށް އައި ބައެއް ކުދިން އައިސް ތިބޭނެ އެހެން ކުއްލިއްޔާތަކުން. އަނެއްބައި ކުދިން އަންނާނެ ކޮންމެސް މީހަކު ބުނީތީ. ބައެއް ކުދިން އަންނާނެ ހަމަ މީތި ކިޔަވަން ބޭނުންވެގެން. އެކަމް ޝަރީޢާ އިސްލާމިއްޔާ ކިޔަވާ ނިމުމަށްފަހު ތިކުދިންނަށް އިހުސާސްވާނެ މީކަން ދުނިޔޭގަ ތިކުދިން ކިޔަވަންވީ އެއްޗަކީ. މީކަން ދެ ދުނިޔެއަށްޓަކާ ތިކުދިންނަށް ފައިދާ ކުރާނެ އެއްޗަކީ. މި ކިޔަވައިން ތިކުދިންގެ ދެ ދުނިޔެ ބާއްޖަވެރިވާނެ. ދުނިޔެއަށްޓަކާ ވެސް އަދި އާޚިރަތަށްޓަކާ ވެސް ތީއޭ އެންމެ ރަނގަޅު ދާއިރާއަކީ ކިޔަވަން. މިއަދު އަޅުގަނޑު މިތާ ފަޚުރުވެރިކަމާއެކު ބުނެލަން، މިސްރުގެ އަޒްހަރު ޔުނިވަރސިޓީން ޝަރީޢާ އިސްލާމިއްޔާ ހެދުމަކީ ލިބޭ ފަޚުރެކޭ. ނާޒްނީނު ވެސް، ޝަބާ ވެސް، އަޅުގަނޑު ވެސް. އަޅުގަނޑުމެން މީ އަޒްހަރު ޔުނިވަރސިޓީން ޝަރީޢާ ކިޔެވީ. ޝަރީޢާގަ އަޅުގަނޑުމެން ކިޔަވާނެ ފިގުހާ ބެހޭ ހުރިހާ އެއްޗެއް. 4 އަހަރުގެ ޑިގްރީ ކޯހެއްގަ ފިގުހޭ ކިޔައިފިއްޔާ ނުކިޔަވާ އެއްވެސް އެއްޗެއް ނޯންނާނެ. ދެން އަލްޙަމްދުލިއްލާހި ހަމަ 4 އަހަރުން ޑިގްރީ ނިމިއްޖެ. އެކަމަކު އަޅުގަނޑާ އަޅުގަނޑު ފިރިމީހާޔާ އެކުގަ ހޭދަވީ 2 އަހަރު. ދެން އަޅުގަނޑު އަޒްހަރު ޔުނިވަރސިޓީން ފަސްޓް އިޔާ ނިމުނީމަ އަޅުގަނޑު އެޑިއުކޭޝަނަށް ލިޔުނިން އަޅުގަނޑުމެންނަށް އަލުން ކޯސް ދޭށޭ. ދެން އަޅުގަނޑުމެންނަށް އަންގައިފި ނަތީޖާ ފޮނުވީމަ ކޯސް އަލުން އިޔާދަ ކޮށްދޭނަމޭ. މި ވަރަށް އުފާވެރި ޚަބަރެއް ދެއްތޯ؟ އަޅުގަނޑުގެ ސްކޮލާޝިޕް އަނބުރާ ލިބުނު، އެކަމަކު އެ ލާރި ލިބުނީ 10 މަސް ފަހުން. އެހެންނަމަވެސް ދެން އެކަން ހަމަޖެހިއްޖެ. ދެން ނިންމާފަ ރާއްޖެ އައި. ނިންމާފަ ރާއްޖެ އައުމުގެ ކުރިން އަލްއުސްތާޛު އިބްރާހިމް ރަޝީދު މޫސާ ވިދާޅުވީ ސާމިޔާ ނިންމާފަ އަންނާށޭ މައުހަދަށް. ތިމަންނަމެން ބޭނުމޭ. މިއަދި ނުނިމެނީސް އިނގޭތޯ އަޅުގަނޑުގެ ފަހު އަހަރު ވިދާޅުވެއްޖެ. ވަޒީފާ ލިބޭނެޔޭ އަންނަ ގޮތަށް އެހެން ތަނަކަށް ނުދައްޗޭ. އަޅުގަނޑު ވަރަށް އުފާވި. 4 އަހަރު ނިންމާފަ އަޅުގަނޑު ދެން އަޅުގަނޑު ފިރިމީހާ އަޅުގަނޑަށް ވުރެން 2 އަހަރު ކުރިން ނިމިގެން އައި. އޭގެ ފަހުން އަޅުގަނޑު ނިންމާފަ އައި ގޮތަށް އަޅުގަނޑު ފުރަތަމަ ނަތީޖާ ނުލިބެނީސް މައުހަދުގެ ވަޒީފާ އަޅުގަނޑަށް ލިބިއްޖެ ޕާޓް ޓައިމްކޮށް ކިޔަވަދޭން. ކިޔަވަދެމުން ދަނިކޮށް ކުއްލިއަކަށް އެއީ އަޅުގަނޑުގެ ފަހު އަހަރު ހަމަ ނިންމާފަ އައިސް އަދި ނަތީޖާ ވެސް ނުލިބޭ އަޅުގަނޑަކަށް. އެނގުނީ އަޅުގަނޑު ބަނޑުބޮޑުކަން. ދެން ވަރަށް ހާލު ދެރަ. އަޅުގަނޑަށް ޖެހުނީ ބެޑް ރެސްޓު ނަގަން. ތަފާތު އިމްތިހާނުތައް ކުރިމަތިވާނެ. ކައިވެންޏަށް އޭރު ފަސްވަނަ އަހަރު. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދަރިޔަކު ބޭނުންވެފަ ތިބީ. އަޅުގަނޑުމެންގެ ފުރަތަމަ ދަރިފުޅަށް ބަލިވެ އިނީ. ދެން އަޅުގަނޑު އޭރު ދެން ކިޔަވައިދިނުން ހުއްޓާލައިފިން. ބެޑް ރެސްޓުގަ އޮންނަން ޖެހުނީ. 1 މަސް ވަންދެން ފައިވެސް ގުޑުވާ ނުލެވޭ. އަޅުގަނޑު ފިރިމީހާ ގަބޫލެއް ނޫން އަޅުގަނޑު ހިއްލާލަން ވެސް އެނދު. ދަރިޔަކު ބޭނުންވެފަ ތިބި ވަރުން. އަޅުގަނޑު ވެސް ނުތެދުވަން. އަޅުގަނޑު ބެޑް ރެސްޓު ނިމުނު އިރު އަޅުގަނޑުގެ ބޮލުގެ އިސްތަށިގަނޑު ފުނާވެސް ނޭޅެ، ބުޑުން ބުރިކޮށްލަން ޖެހުނީ. ދެން ވަރަށް އުނދަގޫ ވޭނުގަ އުޅުނީ ހަމަ ވިހަން ދެން ކޮންމެ ދުވަހަކު ހޮޑުވެސް ލަން. އެކަމަކު ދަރިފުޅު ވިހޭ ދުވަސް އެއީ ވަރަށް އުފާވެރި ދުވަހެއް. އަލްޙަމްދުލިއްލާހް. ފޮޓޯއިން އެ ފެންނަނީ އަޅުގަނޑުގެ ފުރަތަމަ ދަރިފުޅު ވިހައިގެން އޮއްވަ. ވިހަން ވައްދާފަ. އަޅުގަނޑު ގޭގަ އެރޭ ނިދާފަ އޮއްވަ ވިހޭ ހާދިސާ ކުޑަކޮށް ކިޔާލަދޭނަން. ވިހަން އަޅުގަނޑު ފެންވަރައިގެން ނިދަން އޮށޯންތާ އިރުކޮޅެއް ނުވެ އަޅުގަނޑަށް ހޭލެވެނީ، ހީސްލެވެނީ. ނުއެއް ހިފެހެއްޓުނު. އިރަކު ނޭނގެ މި ވާގޮތެއް. ދެން އެނގުނީ ވޯޓާ ބޭގް ދިޔައީކަން. ފެން ފައިބަނީ. ހަދާނެ ގޮތެއް ނޭނގުނު. އަޅުގަނޑު ފިރިމީހާ ވެސް ބިރުން. އަޅުގަނޑުމެން އަވަހަށް ޓެކްސީއަކަށް އަރައިގެން ދިޔައީ ރަބަރެއް ވެސް ނާޅާ ހޮސްޕިޓަލަށް. އޭރު އަދި ރިއްސަން ވެސް ނުފަށާ. އެ މީހާއަށް ވަރަށް ގެއްލުން ވެސް ވާނެ. ފުރަތަމަ ރިހުންގަނޑު އައީ ވެސް ހޮސްޕިޓަލަށް ވަރަށް ކައިރިވެފަ ހުއްޓާ. އެ ދިޔަ ގޮތަށް ވިހާ ކޮޓަރީގަ އަޅުގަނޑު އޮތީ 18 ގަޑިއިރު. 18 ގަޑިއިރު ވަންދެން އަޅުގަނޑުގެ މަންމަޔާ، އަޅުގަނޑުގެ އާއިލާޔާ، އަޅުގަނޑު ދެކެ ލޯބިވާ މީހުން، އަޅުގަނޑު ފިރިމީހާ ނުކައި ނުބޮއެ ވިހެއުމުގެ އިންތިޒާރުގަ. އަޅުގަނޑުމެން ބޭނުމެއް ނުވި ސިޒޭރިއަން ހަދާކަށް. އަޅުގަނޑުމެން ބޭނުންވީ ވިހޭތޯ ބަލަން. އެހެންވީމަ އެކަމުގަ ޑޮކްޓަރ ނިޔާފް، ނާޒްނީންގެ ފިރިކަލުން ޑޮކްޓަރ ނިޔާފްގެ ވަރަށް ބޮޑު އެހީތެރިކަން އަޅުގަނޑަށް ލިބުނު ހިތްވަރަކަށް. ދެ ޑިއުޓީ، ކުރީ ޑިއުޓީގެ މީހުންނާ ފަހު ޑިއުޓީގެ އެންމެން ވެސް މަޑުކުރި އަޅުގަނޑު ވިހާނެ ކަމުގެ އިންތިޒާރުގަ. އެންމެ ފަހުން ޑޮކްޓަރ އަޅުގަނޑު ގާތުގަ ބުނީ 7 ޖަހާއިރު ނުވިހައިފިއްޔާ ސިޒޭރިއަނަށް ދާނަމޭ، ދެން ގަބޫލު ވިޔަސް ނުވިޔަސް. އަޅުގަނޑުމެން ދުޢާ ކުރަމުން ދިޔައީ މަންމަޔާ އެންމެން ހަމަ. ފިރިމީހާ ވެސް. އެނގިވަޑައިގަންނަވާތޯ އަޅުގަނޑު ދިޔައިރު އެތަން ފުރާ ތިބި މީހުން. ދެން އައިހާ މީހުން ވިހައިން ދިޔައީ، އައިހާ މީހުން ވިހައިން ދިޔައީ. 18 ގަޑިއިރު ތެރޭ އެތައް ބަޔަކު ވިހައިން ގޮއްސި. އަޅުގަނޑެއް ނުވިހާ. ވަރަށް ވޭނުގަ 18 ގަޑިއިރު ވަންދެން އޮވެފަ، 7 ޖަހަން 2 މިނެޓުގަ އަޅުގަނޑު ވިހެއީ. އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑަށް ލިބިފަ އޮތީ 7 ޖަހާއިރު ސިޒޭރިއަން ހަދާނަމޭ. 7 ޖަހަން 2 މިނެޓުގަ ހަމަ ވިހެއީ. އެ ދަރިފުޅުގެ މޫނު ފެނުނީމަ ހުރިހާ ތަދެއް އެ ދިޔައީ. އެވަގުތު ހަނދާނެއް ވެސް ނެތް. އެހާވެސް ފަސޭހަ ދެން. އޭގެ ފަހުން އަނެއްކާ ދެވަނަ ދަރި. އޭގެ އެ ދޭތެރޭގަ އަޅުގަނޑުގެ ހަޔާތުގަ އަޅުގަނޑު ދަރިފުޅު ވިހެއުމުގެ ކުރިން އަދި އެއް ވާހަކަ. އަޅުގަނޑު ބެޑް ރެސްޓްގަ އޮއްވަ ނަތީޖާ ލިބުނުއިރު އަޅުގަނޑު ގްރެޖުއޭޓެއް ނުވޭ. އަޅުގަނޑު އޮތީ ފަހު އަހަރުގެ ގުރުއާން މާއްދާ ހަދަން ދާން. ފަހު އަހަރުގަ އަޒްހަރުގަ އޮންނަ ގޮތުން އަޅުގަނޑު ޖެހޭނީ އަށް ފޮތުން ގުރުއާން ހިފްޒު. އެއީ ޝަރީއާގަ ކޮންމެ އަހަރެއްގެ ދެ ފޮތް، ދެ ފޮތް، ދެ ފޮތް ގޮސް ފަހު އަހަރު ހަދާނީ އަށް ފޮތުން. އެހެންވީމަ އަޅުގަނޑު މި ބަނޑުބޮޑުވެފަ ބެޑް ރެސްޓްގަ އޮއްވަ އަޅުގަނޑު އެގްޒާމް އިމްތިހާނަށް ދާން ޖެހުނީ. އެވަގުތު އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑަށް މިވަގުތު މުހިއްމީ ދަރިފުޅޭ، ސެޓްފިކެޓެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމީ އަޅުގަނޑު ވިހައިގެން ނޫނީ އަޅުގަނޑެއް ނުދާނަމޭ، ދަރިފުޅަށް ކަމެއް ވެދާނެ ކަމުގެ ބިރަށްޓަކާ. ވިހައިގެން ނޫނީ އަޅުގަނޑު އިމްތިހާނަކަށް ނުދާނަމޭ. އެއީ ރިޕީޓް ވާން ޖެހުނަސް ހެޔޮކަމަށް. އަސްލު އަޅުގަނޑު ރިޕީޓް ނުވެ ނިމެން އޮތީ. އެކަމް އަނެއް އަހަރު އިމްތިހާނު ހަދާ ކުދިން އިމްތިހާނު ނިންމުމަށް ފަހު ލިބޭ ރިސިޓަށް އަޅުގަނޑު ދެން ދާން ނިންމީ. އަޅުގަނޑު ވިހައިގެން 2 މަހުގެ ކުޑަކުޑަ ބޭބީ ގޮވައިގެން އަޅުގަނޑު އެކަނި ކުރި ވަރަށް ދިގު ދަތުރެއް އެއީ. ގަތަރުގަ 12 ގަޑިއިރު ޓްރާންސިޓް ކޮށްފަ 2 މަހުގެ ބޭބީ ގޮވައިގެން އަޅުގަނޑު ދިޔައީ މިސްރަށް. ދިރިއުޅުމަކީ އަސްލުގަ އެހާ ފަސޭހަ ކަމެއް ނޫނޭ. ވަރަށް ގިނަ ގުރުބާނީތަކެއް އެއީ. އަޅުގަނޑު 2 މަހުގެ ބޭބީ އަޅުގަނޑު ވިހެއީ މާޗު 28ގަ. އެހެންވީމަ އަޅުގަނޑަށް ވިހައިން ގަދަވެލެވުނީ ވެސް ގާތްގަނޑަކަށް 2 މަސްވަރު ނަގާނެ. އެހެންވީމަ އޭޕްރީލް މޭ ނިމޭއިރުގަ އެކޮޅުގެ އެގްޒާމް ފެށޭނެ. އެގްޒާމަކަށް އަޅުގަނޑަކަށް ނުއެއް ދެވޭ. އެކަމަކުވެސް އަޅުގަނޑު ދެން ދިޔައީ ގޮސް ހުރެލައިގެން ކިޔަވައިގެން ޓެސްޓު ހަދަން. އެގޮތަށް އަޅުގަނޑު ފުރައިގެން ގޮއްސަ ޓެސްޓު ހަދާފަ ނަތީޖާ ނުކުންނައިރަށް އަޅުގަނޑު ރާއްޖެ އައީ. ސެޓްފިކެޓް ނަގަންދެނެއް ނުހުންނަން، ގްރެޖުއޭޓް ވަންދެނެއް ވެސް ނުހުންނަން. އައިއްސަ ދެން އަޅުގަނޑުގެ ދަރިފުޅު ތަންކޮޅެއް ބޮޑުވި ފަހުން އަނެއް އަހަރު އައިޔޫއެމް އަސްލު މިހާރުގެ އައިޔޫއެމް މައުހަދު ދިރާސާތުލް އިސްލާމިއްޔާ އަޅުގަނޑު ރަސްމީ ވަޒީފާއަށް އަޅުގަނޑު ނުކުތީ އަޅުގަނޑުގެ ދަރިފުޅު ވިހައިގެން. ދެން އައި އަހަރު ޖެނުއަރީ 1ގަ އަޅުގަނޑުގެ ވަޒީފާ ހަމަޖެހިފަ އޮންނަނީ. އެހެންވީމަ އަނެއް އަހަރުގެ ޖެނުއަރީ 2ގަ އަޅުގަނޑު ނުކުންނާނީ ވަޒީފާއަށް. 2004 ވަނަ އަހަރުގެ ޖެނުއަރީ 2ގަ އަޅުގަނޑު ފުރަތަމަ ވަޒީފާއަށް ނުކުތީ. އެދުވަހުންސުރެ މިއަދާ ހަމަޔަށް އަޅުގަނޑު ވަޒީފާ އަދާ ކުރަމުން މިދަނީ އެތަނުގަ. ހަމަ އަޅުގަނޑު ނުކުތް އަހަރު ފަހުކޮޅުގަ މައުހަދު ކުއްލިއްޔާއަކަށް ވެސް ބަދަލުވި. ދެން ކުއްލިއްޔާ 2015 ވަނަ އަހަރު އަޅުގަނޑުމެން ދިޔައީ ޔުނިވާސިޓީއަކަށް ބަދަލުވުމަށް މަސައްކަތް ކުރަމުން. އެހެންނަމަވެސް ދެން ކަންދިމާކުރި ގޮތުން އެ މަސައްކަތު ތެރޭގަ އުޅެނިކޮށް އޭރު އެޑިއުކޭޝަން މިނިސްޓްރީގެ ދަށުގަ އަޅުގަނޑުމެން ކުއްލިއްޔާ އޮތީ. އަޅުގަނޑު ދާން ޖެހުނީ އަރަބިއްޔާ ސްކޫލުގެ މުދީރަކަށް. ހަމަ އަޅުގަނޑު ދިޔަތާ 3 މަސް ފަހުން ކުއްލިއްޔާ ޔުނިވާސިޓީއަކަށް ބަދަލުވި. 2015 ވަނަ އަހަރު ޖުލައި ހިސާބުގަ. އެހެންމަ ޔުނިވާސިޓީން ބޭނުމެއް ނުވި އަޅުގަނޑު ދޫކުރާކަށެއް މިހާ ހިސާބުން. ދެން އަޅުގަނޑު ވެސް ވިސްނީ އަޅުގަނޑު އަސްލު ބޭނުން ވަނީ ހަމަ ޔުނިވާސިޓީއެއްގެ މަސައްކަތް ކުރަން. އެހެންވީމަ އެ އަހަރު ނިމެންދެން އަޅުގަނޑު އަރަބިއްޔާގަ ހުރުމަށް ފަހު އަނެއްކާވެސް އަޅުގަނޑު 2016 ވަނަ އަހަރު ޔުނިވާސިޓީއާ ބަދަލުވި. އަޅުގަނޑު ޝަރީއާ އިސްލާމިއްޔާ ކިޔެވިފަ ހުރީމަ އަޅުގަނޑު ދީނަށްޓަކާ މަސައްކަތް ކުރަން ވަރަށް ގިނަ ފުރުސަތުތައް ލިބުނު. ހަގީގަތުގަ މިއަދު އަޅުގަނޑު މިތާ ތިބޭފުޅުން ކުރިމަތީގަ ވެސް މި ހުރެވެނީ އެހެންވީމަ. އެ ދޭތެރޭގަ އަޅުގަނޑު އަދި މި މައުހަދުގަ 2004 ވަނަ އަހަރު ވަޒީފާއަށް ގޮއްސަ 2007 ވަނަ އަހަރު ނިމެން އުޅެނިކޮށް އަޅުގަނޑު މެލޭޝިޔާގެ އިންޓަނޭޝަނަލް އިސްލާމީ ޔުނިވަރސިޓީއަށް އަޅުގަނޑު ދިޔައިން ޙަދީޘް ޢިލްމުގެ ދާއިރާއިން، ޤުރުއާން އެންޑް ސުންނާގެ ދާއިރާއިން މާސްޓަރސް ހަދަން. އަޅުގަނޑު ފުރަތަމަ ދަރިފުޅު ލިބުނުތާ 2 އަހަރު ނުވަނީސް ދެވަނަ ދަރިފުޅު ލިބުނީ. ވަރަށް ކައިރި ކައިރީގަ، 2003ގަ އެއްދަރި، 2004ގަ އެއްދަރި. އެހެންމަ 2 އަހަރު ދެ ކުދިން އަޅުގަނޑުގެ ދެ ދަރިން. އެންމެ ދޮށީ އަބާން އަންވަރު ޙަސަން، ދެން އީނާލް އަންވަރު ޙަސަން. އެއީ އަޅުގަނޑުގެ ހަގު ދަރިފުޅު. މިހާރު ދެ ކުދިން ވެސް ކިޔަވާ ނިމިއްޖެ ސްކޫލް. މިތަނުގަ އަޅުގަނޑުގެ ފިރިހެން ދަރި މިވަގުތު ނެތީ، މެލޭޝިޔާގަ މިހާރު ކިޔަވަމުން ދާތީވެ ފުރަތަމަ ޑިގްރީއަށް. އަޅުގަނޑުގެ ދެ ކުދިން ގޮވައިގެން އަޅުގަނޑަށް ވަޒީފާ އަދާ ކުރެވުނީ އަސްލު ކުއްލިއްޔާގެ އިސްވެރިންގެ ހެޔޮކަމުން. މިވަގުތު ހަމަ އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުން ހަމަ އަލްއުސްތާޛު އިބްރާހިމް ރަޝީދު މޫސާޔަށް، އަޅުގަނޑުމެންގެ އަމީދު، އަދި މެނޭޖްމަންޓަށް، އުސްތާޛު ރައޫފްމެން، އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުގެ ޑީނުން، ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހަމަ މިހާރު ވެސް އައިޔޫއެމްގަ އަޅުގަނޑުމެން އެކުގަ މަސައްކަތްކުރި ވަރަށް ގިނަ ބޭފުޅުން އެބަ އުޅުއްވާ. މިތަނުގަ ވެސް އެބަ ތިއްބެވި ބައެއް ބޭފުޅުން. އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ހުރިހާ ބޭފުޅުންނަށް ވަކިވަކިން ޝުކުރު އަދާކުރަން ބޭނުންވޭ. އަޅުގަނޑުގެ ދަރީން ކުޑައިރު އަޅުގަނޑު ވަޒީފާ އަދާކުރަނީ 11 ޖަހަންދެން، 11 ގަޑި ބައިވަންދެން. 8ކުން ފެށިގެން އަޅުގަނޑު ޖެހިޖެހިގެން 2 ގަޑި ނޫނީ 3 ގަޑި ނެގީމަ ނިމުނީ. ދެން އަޅުގަނޑަށް ދެވޭނެ ގެޔަށް. އަޅުގަނޑު ދެން ހުރި މަސައްކަތް ކުރާނީ ގޭގަ. ހަގީގަތުގަ ކުޑަކުޑަ ދެ ދަރިން ގޮވައިގެން ވަޒީފާ އަދައެއް ނުކުރެވޭނެ އަޅުގަނޑުމެންނަށް އެކަހަލަ ފަހި ފުރުސަތުތައް ނެތްނަމަކަށް. އަޅުގަނޑަށް ކުއްލިއްޔާއިން ވަރަށް ބޮޑު އެއްބާރުލުން ލިބުނު. އެހެންވީމާ ހަގީގަތުގަ އަޅުގަނޑަށް އެ ވަޒީފާ އެގޮތަށް އަދާކުރެވުނީ އަދި ގައުމަށްޓަކާ ޚިދުމަތް ކުރަން ނުކުމެވުނީ. އަޅުގަނޑުގެ ފިރިމީހާ، އަޅުގަނޑުގެ އާއިލާ، އަޅުގަނޑުގެ ކޮއްކޮމެން، އަޅުގަނޑު ފިރިމީހާގެ ކޮއްކޮމެން މިތާ އެބަ ތިބި. ހަމަ އަޅުގަނޑަށް ވަރަށް އެހީތެރިވި. ސާޖީ ވެސް، ޝަބާ، ޝަބީ، ކުޑޫ، ސަނާ މިތާ ނެތް، އެއްކޮއްކޮ ނެތި. އެހެން އެންމެން އެބަ ތިބި. މީ ހުރިހާ އަންހެން ކުދިން އުޅުނީ އަޅުގަނޑާ އެކީގަ. އަޅުގަނޑުމެން އަނެއްހެން މީހަކު ނުއެއް ގެންގުޅޭނެ. އެންމެން އެކުގަ އަޅުގަނޑުމެންގެ ދެ ކުދިން ބަލައިގެން އުޅުނީ. މިހާ ކައިރި ކައިރީގަ ދެ ކުދިން ލިބެންވީމަ، މީހުން ހިތަށް އަރާނެ ވަރަށް ހާލުގަ އުޅޭނެ. އަސްލު އަޅުގަނޑު އެކަނި އުޅުނު ނަމަ އުޅޭނެ ވަރަށް ހާލުގަ. އެކަމް އަޅުގަނޑު ފިރިމީހާ އަޅުގަނޑާ އެކުގަ، އަޅުގަނޑު ދެވަނަ ދަރިފުޅަށް ބަލިވެ އިންއިރު އަދި ފުރަތަމަ ދަރިފުޅަށް 1 އަހަރު. އަޅުގަނޑު ބަލިވެ އިން ހިސާބުން އަޅުގަނޑުގެ ދަރިފުޅުގެ ހުރިހާ ކަމެއް ކޮށްދިނީ އަސްލު އަޅުގަނޑު ފިރިމީހާ. ނިންދަވާނީ، ކާންދޭނެ، ރީތިކޮށްދޭނެ، އަޅުގަނޑަށް ބުރަ ނުޖައްސާ. ދެ ދަރިން ލިބުނީމަ ދެމީހުން ބަހާލައިގެން ނިންދަވާ ހަދާނީ. ދެން ދުވާލު ގަޑީގަ އެހެން ކުދިންގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ލިބޭ. ވަޒީފާއަށް ދާ ގަޑީގަ. ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑުގެ އާއިލާގެ ވަރަށް ބޮޑު އެހީތެރިކަން އަބަދުވެސް ލިބޭ. އެހެންމަ ހުރިހާ އެންމެންނަށް ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. މީކީ މިހެން ބަހަކުން ބުނެލައިގެން ކުރެވޭނެ ޝުކުރެއް ނޫން. އާއިލާގެ އެހީތެރިކަމާ އެކު ހަގީގަތުގަ ދަރިން ލިބުނީމަ ވަޒީފާއަށް މި ދެވެނީ، މަސައްކަތް ކުރެވެނީ. އޭރުވެސް މިހާރުވެސް އެންމެންގެ ސަޕޯޓް ވަރަށް ބޮޑަށް ލިބޭ. ހަމަ ވަރަށް ލޯބިވޭ އެންމެން ދެކެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މިހާ ހިސާބުން އަޅުގަނޑަށް ލިބުނީ އަނެއްކާ މާސްޓަރސްއަށް ކިޔަވަން ދާން ފުރުސަތު. ހަޔަރ އެޑިއުކޭޝަނަށް އިއުލާން ކުރި މާސްޓަރސް ޕްރޮގްރާމަކަށް އަޅުގަނޑު ކުރިމަތިލީ. އަޅުގަނޑަކީ ޝަރީއާ ޑިގްރީ ހަދާފަ ހުރި މީހެއް ކަމަށް އަޅުގަނޑު މި ލިބުނީ ޙަދީޘްގެ ދާއިރާއިން ޤުރުއާން އެންޑް ސުންނާއިން ކިޔަވަން ފުރުސަތު. އެއީ ވަރަށް ބޮޑު ޗެލެންޖެއް. އެހެންނަމަވެސް ކުއްލިއްޔާއިން އެވަގުތު ބޭނުންވެފަ ހުރި މީހަކު ނެތް ދާއިރާއެއް ވީމަ، އަޅުގަނޑަށް މި އެ ދާއިރާއިން ކިޔެވުމަށް އިރުޝާދު ދެއްވި. އެހެންވީމަ އަޅުގަނޑު ވެސް ބޭނުންވި އަސްލު އިތުރު އެއްޗެއް އެނގޭ. މިސާލަކަށް ޝަރީއާ އިސްލާމިއްޔާ ހުރީ އޭރު ވަރަށް ރަނގަޅަށް ކިޔެވިފަ ވީމަ، ދެން ބޭނުންވީ ތަފާތު ދާއިރާއަކުން ކިޔަވާލަން. އެހެންވީމަ ޙަދީޘާ ތަފްސީރުގެ ދާއިރާއިން ކިޔަވަން، ހާއްސަކޮށް ޙަދީޘަށް ސްޕެޝަލައިޒް ވާން އަޅުގަނޑު ދިޔައީ. އެހެނަސް އަޅުގަނޑު ޖެހޭ އަންޑަގްރެޖުއޭޓް ބައެއް މާއްދާތައް ނަގަން. އަދި އިނގިރޭސި ބަސް ވެސް އަޅުގަނޑަކީ އަރަބި ކަލާމުން، އަރަބި މީޑިއަމްއަށް، އަރަބި ގައުމަކުން ކިޔަވާފަ ހުރި މީހެއް ވީމަ، އަރަބި ވެސް ކިޔަވަން ޖެހޭ ނަމަވެސް އަޅުގަނޑު ނުޖެހުނު ކިޔަވާކަށް. ދެން އޮތީ އިނގިރޭސި، އިނގިރޭސި ބަސް އަޅުގަނޑު ކިޔަވަން ޖެހީ އަޅުގަނޑު އަރަބި ގައުމަކުން ކިޔެވީމަ. ފުރަތަމަ މި މެލޭޝިޔާ ގޮސް ޖެހެނީ އިނގިރޭސި ކިޔަވަން. ކިޔަވާފަ ދެން އަންޑަގްރެޖުއޭޓް މާއްދާތައް ކިޔަވާފަ ދެން އަދި މާސްޓަރސްގަ ވަރަށް ބައިވަރު މާއްދާ އޭރުގަ ކިޔަވަން ޖެހޭ، 10 ވަރަކަށް މާއްދާ އޮވޭ. އެއަށްފަހު އަދި ތީސިސް ލިޔަން ޖެހެނީ. ވަރަށް ބައިވަރު މަސައްކަތް. ދެން އަޅުގަނޑު ދެންނެވި 2 އަހަރުން ކިހިނެއްތޯ އަޅުގަނޑު މި ހުރިހާ ކަމެއް ނިމޭނީ. ދެން އޭރު އަމީދު ވިދާޅުވި ދެން އިތުރު ކުރަން ޖެހިއްޖެޔާ އިތުރު ކުރާނީއޭ. ދެން ދެން އެހެންނަމަވެސް ވިދާޅުވި، ސާމިޔާ ދެން ދެ ދަރިން ގޮވައިގެން ގޮސް ކިޔެވޭނެ ހެއްޔޭ؟ އަޅުގަނޑު ދެންނެވިން އާދޭހޭ އަޅުގަނޑަށް ވާނެޔޭ. އަޅުގަނޑުގެ އާއިލާގެ އެހީތެރިކަން ވެސް އަޅުގަނޑަށް ލިބޭނެ. އަޅުގަނޑު ކޮއްކޮއެއް ވެސް އަޅުގަނޑާއެކު ދިޔަ. އަޅުގަނޑު ފިރިމީހާ ވެސް ފަހުން އެއް ސެމިސްޓާ ފަހުން އަޅުގަނޑާއެކުގަ ދިޔަ. އަޅުގަނޑުމެން ކިޔެވީ ބަހާލައިގެން. އަޅުގަނޑު ކިޔަވަން ދަންޏާ އަޅުގަނޑު ފިރިމީހާ ގޭގަ މަޑުކުރާނެ، އަޅުގަނޑު ފިރިމީހާ ކިޔަވަން ދަންޏާ އަޅުގަނޑު މަޑުކުރާނެ. އަޅުގަނޑުމެން އެކުގަ ކިޔެވީ މާސްޓަރސް. ފިރިމީހާ ކިޔެވީ ފިޤުހު އެންޑް އުޞޫލް ފިޤުހު، އަޅުގަނޑު ކިޔެވީ ތަފްސީރު، ޙަދީޘް، ޤުރުއާން އެންޑް ސުންނަ. އެހެންމަ ކިޔެވި، ކިޔަވަމުން ގޮއްސަ ވަކި ހިސާބަކަށް ދިޔަތަނާ ދެން އަޅުގަނޑުމެންނަކަށް ލާރިއެއް ނުލިބުނު. ކަންދިމާކުރި ގޮތުން އަސްލު މި ވާގޮތަކީ 2008 ވަނަ އަހަރު ރާއްޖޭގެ ސިޔާސީ މަސްރަހަށް އައި ބަދަލަކާ ގުޅިގެން ސްކޮލާޝިޕްތަކުގަ ތިބި މީހުންގެ ވަޒީފާއިން ވަކިކުރި. ވަކިކުރީމަ ވާގޮތަކީ ދެން އަޅުގަނޑުމެންނަކަށް ނެތްތާ ދެން އިތުރަކަށް އޭތި ކުރިއަށް ގެންދެވޭނެ ފުރުސަތެއް. އެއީ ދެ އަހަރުގެ ސްކޮލާޝިޕެއް ހަމަވީމަ ދެން އަޅުގަނޑުމެން މިތިބި ވަޒީފާއިން ވެސް ވަކިވެފަ، ދެން އަޅުގަނޑަކަށް އޭތި އިތުރަށް ކޮންޓިނިއު ކުރެވޭނެ، އިތުރަށް އޭތި ލިބޭނެ ގޮތެއް ވެސް ނެތް. އެހެމަ އަޅުގަނޑު މިފަހަރު ވަރަށް ދަތިވި. އެކަ މިސްރުގަ ކުރި ތަޖުރިބާ އަޅުގަނޑަށް ކުރަން ޖެހުނީ އަނެއްކާވެސް. އެކަ މިފަހަރު އަޅުގަނޑުގެ ދެ ދަރިން އެބަ ތިބި ކުޑަކުޑަ. އަޅުގަނޑު މެލޭޝިޔާއަށް ކިޔަވަން ދިޔައިރު އަޅުގަނޑުގެ ހަގު ދަރިފުޅު އީނާލްއަށް 3 އަހަރު ވީ ވެސް މެލޭޝިޔާ ދިޔަ ތަނާ. އަނެއް ދަރިފުޅަށް 4 އަހަރު، 5 އަހަރު ނުވޭ. އެހެންވީމަ، އެ ކުދިން އަދި ގާތްގަނޑަކަށް އޭގެ 2 އަހަރު ފަހުން ކަނޑާލި ލާރި. އޭރު އަޅުގަނޑުމެންނަށް ބޭސިކް ސެލަރީ ލިބެނީ. ކުޑަ އެއްޗެއް ދެން މިހާރުގެ ބޮޑު މުސާރައެއް ނޫން. އެހެންނަމަވެސް އޭގެން އޭރު އުޅެވޭ. ދަރިން ކުޑަވީމަ، ދެ ދަރިން ގޮވައިގެން އުޅޭތީ އަޅުގަނޑު އުޅެނީ ކޮންޑޯއެއްގަ ސްކޫލް ތިރީގަ ހުންނާތީއާ އެއްކޮށް. އެހެން ވަރަށް ބައިވަރު ލާރި ދޭން ޖެހޭ ތަނަށް ވެސް. ދެން ވަރަށް ދަތިކޮށް، ދަންނަވާކަށް ވެސް ނޭނގެ އެ ދަތިކަމެއް. އަޅުގަނޑުމެން ހަމަ ކިރިޔާ އުޅެނީ ދެން. ލާރި ކަނޑާލައިފި، އަޅުގަނޑުގެ ކަނޑާލިއިރު އަދި އަޅުގަނޑު ފިރިމީހާ ލިބޭ. އޭނައަށްވެސް ހަމަ 6 މަސް ފަހުން ކަނޑާލައިފި. ދެމީހުންގެ ލާރި ކަނޑާލިއިރު ލާރި ލިބޭނެ އެއްވެސް ގޮތެއް ނެތް. އޭރު އަދި އަޅުގަނޑުމެން ތީސިސްގެ މަސައްކަތް ރަނގަޅަށް ނުފެށޭ. މާއްދާކޮޅު ކިރިޔާ ނިންމާލެވުނީ. ވަރަށް ދަތި ދުވަސްތަކެއް ދެން އައީ. އަނެއްހެން މިއަދު މިތާ ހުރެގެން އަސްލުގަ މި ވާހަކަ ނުވެސް ދެއްކޭނެ. އެހާ ދަތި. ދަރިން ބޭނުންވާ އެއްވެސް ކަމެއް ނުކޮށްދެވޭ. އަމިއްލައަށް ބޭނުންވާ ކަމެއް ނުކުރެވޭ ތަނުގަ ދަރިންނަށްވެސް ކަމެއް ނުކޮށްދެވޭ. އެކަމް އަޅުގަނޑުމެން ދަރިންނަކަށް ނާންގަން އެކަމެއް. އެކުދިންނަކަށް ނޭނގޭނެ. މިއަދުވެސް އަޅުގަނޑު މިހާރުވެސް އަޅުގަނޑު ދަރިފުޅު ބުނާނެ ތިމަންނަމެންނަކަށް އޭރު އިހުސާސެއް ނުވޭ މަންމަމެން އުޅުނީ ދަތިކޮށް ކަމެއް. ތިމަންނަމެންނަށް ކޮށްދެޔޭ ކަންތައްތައް. އަޅުގަނޑު ދަރިފުޅު މިހެން ކަމަކު އެއްޗެއް ގަންނަން ބުންޏަސް އަޅުގަނޑަށް ނުކެރޭ ނުގަނެދޭނަމޭ ބުނާކަށް. އަޅުގަނޑު ބުނަނީ ލިޔެލާށޭ. ކޮންމެސް ދުވަހަކުން ތީތި ގަނެދޭނަމޭ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެންނަށް އެންމެ ދަތިވަނީ އެއްކަލަ ލާރި ނެތީމަ ދަރިންގެ ކަންތައްތައް ނުކުރެވޭތީވެ. ދެން އަޅުގަނޑުމެން ދެމީހުން ނިންމައިފިން ހިނގާށޭ ރާއްޖެ ދާން. އަމިއްލަ ގައުމަށް ދިޔާމަ ކޮންމެސް ކަމެއް ކުރެވޭނެ. އަޅުގަނޑުމެންނެއް އާއިލާއަކަށް ނާންގަން އަޅުގަނޑުމެން އުޅެނީ ކިހާ ދަތިކޮށް ކަމެއް. އަސްލު ނުވެސް އެނގޭނެ، ލާރި ކަނޑާލި ކަމެއް ވެސް ނޭނގޭނެ. އަޅުގަނޑު އެކޮޅުގަ ތިބޭއިރު ކޮންމެސް ވަރަކަށް އާއިލާއިން ހަދިޔާ ފޮނުވާ ހަމަ. އަޅުގަނޑުގެ އާއިލާއިން ވެސް އަދި އަޅުގަނޑު ފިރިމީހާ އާއިލާއިން ވެސް. އެކަމް އަޅުގަނޑުމެން އުޅެނީ ކިހާ ދަތިކޮށް ކަމެއް ނުބުނަން. އަޅުމެން ރާއްޖެ އަންނަން ވެގެން ބެލިއިރު ރާއްޖެ އާދެވޭނެ ގޮތެއް ވެސް ނެތް. މެލޭޝިޔާއިން ހަތަރު މީހުން ރާއްޖެ އަންނަންޏާ އަޅުގަނޑު ކޮއްކޮ ކުރިން އައިސް. އަޅުގަނޑުމެން ހަތަރު މީހުން ރާއްޖެ އަންނަންޏާ ފުދޭވަރަކަށް ދާނެ ލާރި ޓިކެޓު ނަގަން ވެސް. އެންމެ ލާރިއެއް ވެސް ނެތް އޭރު އަތަކު. ކާނެ އެއްޗެއް ވެސް ނެތް ހާވަރުގަ. ދެން އަޅުގަނޑުމެން ކުރި ކަމަކީ ގޭގަ ހުރި އެއްޗިތައް ވިއްކީ. ޓިކެޓު ނަގައިގެން ހަމައެކަނި އެއާޕޯޓަށް ގޮސް އަންނަހާ ލާރި ހުރި. ދެން ބާކީ ހުރި ލާރިކޮޅެއް. އެ ލާރިކޮޅު ވެސް އެތަނުން ހޭންޑް ބޭގު ބަރޭ ކިޔާފަ ނަގައިފި. އެހެންމަ ރާއްޖެ އައިއިރުގަ އަޅުގަނޑުމެން އަތުގަ ނުހުންނާނެ އެންމެ ރުފިޔާއެއް ވެސް. މާސްޓަރސް ނިންމާފަ. ނުވެ ނިންމަ، ކިޔެވުން ނިންމާފަ ތީސިސް ލިޔަން ފަށާފަ އައީ. ހަމަ ސުމަކު. ދިރިއުޅުން ވެސް ސުމަކަށް އޭރު ގޮއްސަ ހުންނާނެ، މާލޭގަ ނުހުންނާނެ އަޅުގަނޑުމެން އުޅޭނެ ތަނެއް ވެސް. އައިއްސަ އުޅެވޭނެ ގޮތެއް ވެސް. އަޅުގަނޑުމެން އެކުގަ މި ހުރިހާ ކަން ތަހައްމަލް ކުރި. އަޅުގަނޑުމެންނަށް އާދެވުނީ ރޭގަނޑު ތަންކޮޅެއް ލަހުން އައިއްސަ ދެން ނިދާފަ ތިއްބެފަ. އަޅުން ނުވެސް ނިދުނު އެރެއަކު. 4 ނުޖަހަނީސް ހޭލައިފިން. ފަތިސް ނަމާދު ކޮށްލި ގޮތަށް އަޅުގަނޑު ފިރިމީހާ ގާތުގަ ބުނެފިން ހިނގާށޭ އަޅުގަނޑު ގޮވައިގެން ބުރެއް ޖަހަން ހިނގާލަން ދާން. ދެކުދިން ތިބީ ނިދާފަ. މާލޭގަ އެ ހާސްކަން މަތީގަ އުޅެވޭނެ ގޮތަކާ މެދު ވިސްނަން ދެމީހުން ހިނގީ އެރޭ ފަތިހު. ނަސީބަކުން އާއިލާއިން ވަރަށް އެހީވި، ދެފަރާތުގެ އާއިލާއިން. އަޅުގަނޑުމެންނަށް ޖެހިގެން ހުރި ގެ ފިރިމީހާގެ އާއިލާ ދިރިއުޅެމުން ދިޔަ އެ ގޭގަ ދެން އަޅުގަނޑުމެން ދިރިއުޅެމުން ދިޔައީ. އެތަން ކުއްޔަށް ހިފައިގެން. އާއިލާގެ އެހީތެރިކަމާއެކު ދިރިއުޅުން ސުމަކުން ފެށީ އަނެއްކާ. މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑަށް އެނގުނު އެއްޗަކީ އަސްލު ހިތްވަރު ކުރަން ޖެހޭކަން، ކަންކަމާ މާޔޫސް ނުވުން، ކަންކަމާ އެހެން ގޮތަކަށް ވިސްނުން. އަޅުގަނޑުމެން އެހިސާބުން ވަޒީފާ އަދާކުރަން ފަށައިފިން އަނެއްކާވެސް. ދެމީހުން ވެސް ދެމީހުންގެ އޮފީހަށް ވަނީ. ވަދެގެން ވަޒީފާ އަދާކޮށްގެން ކޮންމެ ފަހަރަކު ޗުއްޓީ ލިބުނީމަ އަޅުގަނޑުމެން ދަނީ މެލޭޝިޔާއަށް. ގޮސް ތީސިސް ލިޔަނީ. ރާއްޖޭގަ ވެސް ލިޔަމުން ދިޔައީ. އެހެންނަމަވެސް އެކޮޅަށް ގޮސް ކުރަންޖެހޭ ބައިވަރު މަސައްކަތް ހުރީމަ، އެވަގުތު އަޅުގަނޑުމެންނަށް އެހީތެރިވި އަޅުގަނޑުމެންގެ ވަރަށް ލޯބިވާ ދެމަފިރިން ޑޮކްޓަރ ސައުދު ލޯޔާ ސަހުލާ. އަޅުގަނޑުމެންގެ އާއިލާ ހަމަ އެއީ. އެއްބަނޑު އެއްބަފާ މީހުން ފަދަ ދެމަފިރިން. ސަހު ބުނާނެ ސާމިޔާ އެ ދެކުދިން ތިމަންނައޭ ބަލާނީ ދާށޭ ތީސިސް ލިޔަން. ވަރަށް ހިތްވަރު ދޭނެ. އަޅުގަނޑުމެން އެގޭގަ ތިބެން ވެސް ޖެހޭނީ. ޝުކުރު އަދާކުރަން މި ފުރުސަތުގަ ޑޮކްޓަރ ސައުދުއްލޯގެ ދެމަފިރިންނަށް މުޅި އާއިލާޔަށް. އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ވަރަށް ރަނގަޅު އެކުވެރިން އެއީ، ރަހުމަތްތެރިން. މިސް މެލޭޝިޔާއިން އަޅުގަނޑާ ވެސް އެބޭފުޅުންނާ ބައްދަލުވީ ވެސް. އެކަމަކު އެ ލިބުނު ގާތްކަން އެއީ ދުވަހަކު ވެސް ހިތުން ފިލާނެ ކަމެއް ނޫން. އަލްޙަމްދުލިއްލާހި އެހިސާބުން އަޅުގަނޑަށް މާސްޓަރސް ނިންމާލެވުނީ. ވަރަށް ބުރަ އުނދަގޫ ދަތުރެއް. އަޅުގަނޑު ލިޔުނު ތީސިސްއަކީ ވެސް ވަރަށް ބޮޑު ބުރަ މަސައްކަތެއް. އަރަބި ބަހުން މުޝްކިލުލް ޙަދީޘާ ބެހޭ ގޮތުން އަޅުގަނޑު ކުރި ދިރާސާއެއް އެއީ. އަޅުގަނޑުގެ އާއިލާ ކުދިން. އާދެ، ދިރިއުޅުމުގެ މި ކަންތައްތަކުގަ ދެން އަޅުގަނޑާ އަނެއްކާވެސް ހަމަ ކުރިމަތިވީ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް. މީ އަދި ނިމުމެއް ނޫން. ޕީއެޗްޑީއަށް ދިޔައީ 2018 ވަނަ އަހަރު. އަޅުގަނޑު ޕީއެޗްޑީއަށް ދިޔައީ އަޅުގަނޑުގެ އަންހެން ދަރިފުޅު ގޮވައިގެން. އޭރު އަޅުގަނޑުގެ ފިރިހެން ދަރިފުޅު އޯލެވެލްއަށް ވެސް ކައިރި ވަނީ. އަސްލު ދެން އުނދަގޫ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ދިޔައީ. އަނެއް އެނަވެސް އާއިލާޔަށް ވަކިން ހުރުން އެހާ ފަސޭހަ ކަމެއް ނުވި. އަޅުގަނޑުގެ އަންހެން ދަރިފުޅަށް ވެސް ފަސޭހަ ނުވި. އޭނަގެ ބައްޕަޔާ ވަކިން، ދޮންބެޔާ ވަކިން، ޝައިމާޔާ ވަކިން، އާއިލާގެ އެއްބަނޑު އެއްބަފާ ކަޒިންސް އެކަމު އަޅުގަނޑުގެ ދަރިފުޅު ދެކެނީ އެއްބަނޑު އެއްބަފާ މީހުންގެ ގޮތުގަ. އޭނަ ބޭނުންވީ ރާއްޖެއިން ކިޔަވަން. އެހެންވީމަ، ރާއްޖެ އަނެއްކާ އޭނަ ބަދަލުކޮށްފަ އަޅުގަނޑަށް އެކޮޅުގަ ހުރެވުނު. އަޅުގަނޑު އެކޮޅަށް ދިޔައިރު އަޅުގަނޑަށް ވަރަށް އެހީތެރިވި. ހަމަ ސަހުލާ، ޑޮކްޓަރ ސައުދުއްލޯގެ ދެމަފިރިން، މައުސޫމާ މަންމަ، މީ ހަމަ ވަރަށް އެހީތެރިވި ބޭފުޅުން މިތަނުގަ މި ތިއްބެވި. އަޅުގަނޑުމެންނަށް ވަރަށް އެހީތެރިކަން ލިބުނު. އެހެންނަމަވެސް އަޅުގަނޑަށް އާއިލާޔާ ދުރުގަ ހުންނަން އެހާ ފަސޭހައެއް ނުވި. އެހެންނަމަވެސް ހަމަ މަސައްކަތް ކުރަމުން ދިޔައީ ތީސިސް ޕްރޮޕޯސަލް ލިޔެ، ޑިފެންޑްކޮށް، ތީސިސް ލިޔެ. ވަރަށް ބޮޑު ބައި ނިންމި، 180 ވަރަކަށް ސޮފްހާ ވެސް އަޅުގަނޑު ނިންމި. ދެން މިއައީ ކޮވިޑު. ކޮވިޑު 19 އައިސް ހުރިހާ ކަމެއް އެކޮޅުކޮޅުން ޖަހައިފި. ތަގުދީރު ދެއްތޯ ކަންތައްތައް ދިމާވާ ގޮތް. އަޅުގަނޑުގެ ވިސާ ހަމަވަނީ، ކޮވިޑު އައީ، ވިސާ ކުރެވޭކަށް ނެތް، އެތާ ހުރެވޭކަށް ނެތް، ރާއްޖެ އާދެވޭކަށް ނެތް، ލޮކްޑައުންއަށް ދިޔައީ. ރާއްޖެ އައިސް އޭރު އޭގެ ކުރީގަ އަޅުގަނޑު ހަމަ މިހެން ދޭތެރޭގަ ދަތުރު ކޮށްލަނީ އައިސް އުޅެލާފަ، އަނެއްކާ މެލޭޝިޔާ ގޮއްސަ މިހެން. ލޮކްޑައުން އައުމަށްފަހު އަޅުގަނޑަކަށް ރާއްޖެއަކަށް ނާދެވުނު ވަރަށް. އެވަގުތަކީ ނަސީބު ދިމާކުރި ގޮތުން އޭގެ ކުރިން އަޅުގަނޑު އުޅުނީ ހަމަ އެކަނި ބޮޑު އެޕާޓްމަންޓެއްގަ. އެވަގުތު އަންވަރުގެ ކޮއްކޮ މާޖިދު، އުސްތާޒް މާޖިދު ނަސީބަކުން ޕީއެޗްޑީއަށް ހަމަ އަޅުގަނޑު ކައިރިއަށް އައި. މާޖިދާ، މާޖިދު އަންހެނުންނާ ދަރިފުޅާ. އެހެންމަ އެއީ ދެން އަޅުގަނޑުމެން ހަތަރު މީހުން އެކުގަ ލޮކްޑައުންގަ މި ތިބީ. އެއީ ހަމަ އައްލާހުގެ ރަޙްމަތެއް. އެހެންނޫނަމަ އަޅުގަނޑު އެކަނި އުޅެން ޖެހޭނީ. އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ މާޖިދުއަށާ އާއިލާއަށް ހަމަ ޝުކުރު ދަންނަވަން. ދެން އެ ދުވަސްކޮޅު ފްލައިޓްތަކެއް ރާއްޖެއަށް އައި، އެގޮތުން އަޅުގަނޑަށް އާދެވުނީ. އައިސް ދެން ދެވޭ ގޮތެއް ނުވި. މެލޭޝިޔާ ލޮކްޑައުންއެއް ދިޔަ ގޮތަށް ވަރަށް ދިގު މުއްދަތަކަށް ލޮކްޑައުންގަ އޮތީ. އަޅުގަނޑަކަށް ނެތް ތީސިސް ނިންމޭކަށް. އަޅުގަނޑުގެ ވިސާ ހަމަވެއްޖެ. ތީސިސް ނިންމަންޏާ ޖެހެނީ މެލޭޝިޔާގަ މަޑުކުރަން. މެލޭޝިޔާގަ މަޑުކުރަންޏާ މަޑުކޮށްގެން ނޫނީ ވިސާއެއް ނުޖެއްސޭ. ވިސާ ނުޖެއްސެންޏަކާ އަޅުގަނޑަކަށް ޕީއެޗްޑީއެއް ނުނިންމޭނެ. ޕީއެޗްޑީ ނިންމިޔަސް ވެސް ވިސާ ނެތި ނިންމައިފިއްޔާ އޭތި ގަބޫލެއް ނުކުރާނެ. އެ ހާލަތަށް ދިޔަ. އޭރު އަޅުގަނޑުގެ ކިޔަވަން ދިޔަ 3 އަހަރަށް ޕީއެޗްޑީއަށް ފޮނުވި. އެހެން މުއްދަތު ހަމަވެގެން އަޅުގަނޑު ޖެހުނީ ނިންމަން ނުވަތަ ވަޒީފާއަށް ނުކުންނަން. މެލޭޝިޔާއަށް ދެވެން ނެތީމަ އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު ނުކުންނާނީއޭ ވަޒީފާއަށް. ވަޒީފާއަށް ނުކުތީ. ވަޒީފާއަށް ނުކުތީމަ ދެން ވާގޮތަކީ ދެން އަޅުގަނޑަކަށް ނުއެއް ދެވޭނެތާ. އެއީ މެލޭޝިޔާގަ 2 މަހަށްވުރެން ގިނަ ދުވަހު ހުރެގެން ނޫނީ ވިސާއެއް ނުޖެއްސޭނެ. ދެން ވަރަށް އުނދަގޫ ހާލަތެއްގަ އެ ދިޔައީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު އެއީ ފެއިލްއެއް ކަމަކަށް ނުބަލަން. އަޅުގަނޑަށް ނުދެވުމުގެ ސަބަބުން ކޯހުން އަޅުގަނޑު ވަކިކުރާނެ. އެކަމަކު އަޅުގަނޑު މިހިސާބުން ހުއްޓާލީކީ ނޫން. އިންޝާﷲ ދެން އަދި ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލައެއް ނުވާނެ ދެއްތޯ؟ އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަޅުގަނޑަށް ދަސްވި ފިލާވަޅަކީ އެއީ. އެއްވެސް ކަމަކާ މާޔޫސް ނުވާށޭ، ﷲގެ ރަޙްމަތާ މެދު މާޔޫސް ނުވާށޭ. ﷲ އެއްވެސް އަޅަކަށް ދެރަގޮތެއް މެދުވެރިއެއް ނުކުރައްވާނެ. ކޮންމެ ކަމެއްގަ ވެސް އޮންނާނެ ކޮންމެވެސް ޙިކުމަތެއް. އަޅުގަނޑުމެންނަށް ބައެއް ކަންކަމުގަ ދިރިއުޅުމުގަ މިހާތަނަށް އައިރު މިހާރު އިހުސާސްވާނެ، އާ، އެދުވަހު އެކަން އެހެން ނުވީ، އެއަށްވުރެ ރަނގަޅު އެހެން ގޮތެއް އޮތީމައޭ. މިކަހަލަ ބައިވަރު ވަގުތުތައް އެބަހުރި އަޅުގަނޑުގެ ހަޔާތުގަ ފާއިތުވެ ގޮއްސަ. ކިޔެވުމުގަ ވެސް. އެދުވަހު އެކަން އަޅުގަނޑަށް ހާސިލް ނުވީމަ، މިކަން މިއަދު އަޅުގަނޑަށް ﷲ ދެއްވި. އަޅުގަނޑަކަށް ނޭނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑާ މެދު އަސްލު ނިންމަވާފަ ވަނީ ކޮން ގޮތެއްކަމެއް. ހަގީގަތުގަ އަޅުގަނޑު ދެން މިދިޔަ މި ކިޔެވުމުގަ މި ހޭދަކުރި ކަންތައްތަކުގެ ތެރޭގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވަރަށް ގިނަ ކަންތައްތައް ހަމަ ކުރަން. އަޅުގަނޑު ބަލަން ވީވަރަކުން އަޅުގަނޑަށް ލިބިފަ ހުރި ޢިލްމު ފަތުރަން މަސައްކަތް ކުރެވޭތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް ޝަރީޢާ އިސްލާމިއްޔާގެ ދާއިރާއިން ކިޔަވަން ފުރުޞަތު ދެއްވި. ﷲގެ ރަޙްމަތުން އަޅުގަނޑަށް ޤުރުއާން އެންޑް ސުންނާގެ ދާއިރާއިން ކިޔަވަން ފުރުޞަތު ލިބުނު. އެހެންވީމަ އެ ލިބުނު ޢިލްމުން އަޅުގަނޑަށް ލިބުނު އެއްޗެއް، އަޅުގަނޑަށް ލިބުނު ޢިލްމުގެ މިންވަރެއް ކޮންމެވެސް ބަޔަކަށް ފޯރުކޮށްދިނުން އެއީ އަޅުގަނޑަށް ލިބޭ އުފަލެއް. އެގޮތުން ވަޒީފާގެ އިތުރުން އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރިން. 2011 ވަނަ އަހަރު އޭރު އަޅުގަނޑު ތީސިސް ލިޔަމުން ދިޔައިރު ވެސް އަޅުގަނޑު ޖަލަށް ވެސް ދަން. އަންހެނުންގެ ޖަލަށް ކޮންމެ ހޮނިހިރު ދުވަހަކު އަޅުގަނޑު މާފުށީ ޖަލަށް ދަން. އަޅުގަނޑުގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އިޞްލާޙު ކުރުން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ކުށްކުރާ މީހުން ކުށާ ދުރުކޮށް، މުޖްތަމަޢު އަމާން އޮމާން ތަނަކަށް ބަދަލުކުރުން. އަޅުގަނޑު ޕީއެޗްޑީގެ ތީސިސްއަކަށް ނެގީ ވެސް އެހެން ވެގެން އެ މައުޟޫޢު. އެހާ ބޮޑަށް އެ ދާއިރާގަ އަޅުގަނޑު މަސައްކަތް ކުރިން ޖުވެނައިލް މި ކުޑަކުދިން ކުށަށް އަރައިގަންނަ ކުޑަކުދިންނަށް ވެސް ނަސޭހަތް ދިނުމުގަ، އަންހެނުންނަށް ނަސޭހަތް ދިނުމުގަ، މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން އެކަމުން ދުރުކުރަން ނަސޭހަތް ދިނުމުގަ، އެކި ކަހަލަ ކަންކަމުގަ ހައްދު ފަހަނައަޅާފަ ތިބޭ މީހުން މި ސީދާވެގެންވާ މެދުމިނުގެ އިސްލާމް ދީނަށް ގެންނަން އަޅުގަނޑު މަސައްކަތް ކުރިން. ތަފާތު އުމުރު ފުރާގެ ކުދިންނަށް ތަރުބަވީ މަސައްކަތްތައް އަޅުގަނޑު ކުރިން. އާއިލާތަކަށް އާއިލީ ދިރިއުޅުން ރަނގަޅުކުރުމަށް އެހީތެރިވެވޭތޯ އަޅުގަނޑު އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކާ މަސައްކަތް ކުރިން. އަދި ހާއްސަކޮށް އަޅުގަނޑަކީ އަންހެނަކަށް ވާތީވެ، ހަގީގަތުގަ އަންހެނުންނަށް ވަރަށް ބޮޑަށް ދީން އެނގޭ މީހުން ބޭނުންވޭ. ރެޔާ ދުވާލު އެތައް ބައިވަރު މެސެޖެއް، އެތައް ބައިވަރު ކޯލެއް އަޅުގަނޑުމެންނަށް އަންނާނެ. އަންހެނުންގެ ޚާއްޞަ ކަންކަމުގަ ވާހަކަ ދައްކާނެ މީހުންނެއް މިގައުމަކުން ނެތް. މަދު، މަދު ދެތިން ހައެއްކަ އަންހެނުން މި އުޅެނީ ދީނީ ގޮތުން މީހުންނަށް އެއްޗިހި އޮޅުންފިލުވަދޭން މަސައްކަތް ކުރާ. އެހެންމަ އަޅުގަނޑު ބަލަން ވީ ވަރަކުން އެ މަސައްކަތްތައް ކުރެވޭތޯ. މިހާ ހިސާބަށް އައިރު މި ދާއިރާތަކުގަ މަސައްކަތް ކުރުމަށް އަޅުގަނޑަށް ލިބުނު ފުރުސަތުތައް އަޅުގަނޑު ހަމަ ހަނދާންކޮށް، އަޅުގަނޑަށް އެ ފުރުސަތުތައް ފަހިކޮށްދެއްވި ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަނދާންވޭ އަޅުގަނޑު ޓީވީ ޕްރޮގްރާމްތަކަށް އަރަން ފެށީ ގާތްގަނޑަކަށް 2006 ހިސާބުގަ، 7 ހިސާބުގަ. އެންމެ ފުރަތަމަ މެލޭޝިޔާ ދިޔުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް އޭރު ބައެއް ޕްރޮގްރާމްތަކަށް އަރަން ފަށައިފިން. ކުޑަކުދިންގެ ބަގީޗާ ކިޔާ ޕްރޮގްރާމަކާ، ކުޑަކުދިންގެ ޕްރޮގްރާމާ، އެކި ކަހަލަ މަދުމަދުން އަރަން. އޭގެ ފަހުން ދެން މާސްޓަރސްއަށް ފަހު އަދި ބޮޑަށް އަޅުގަނޑު މަސައްކަތް ފުޅާ ކުރިން ޖަލުތަކުގަޔާ. ދެން ރޭޑިއޯ ޓީވީން އިސްލާމް މުދައްރިސް ޕްރޮގްރާމް މިހާރު ތިން ފަހަރެއްގެ މަތިން އަޅުގަނޑު އެ ޕްރޮގްރާމްގެ ސީރީޒްތަކުގަ މަސައްކަތް ކުރިން. މިހާރުވެސް ކުރަމުން އެބަ ދަން. އެހެންމަ މިހާ ހިސާބަށް އައިރު އަޅުގަނޑު ހިތުން އަޅުގަނޑަށް އަދިވެސް ކުރެވޭނެ ބައިވަރު މަސައްކަތް އެބަހުރި. އަޅުގަނޑުގެ ޕީއެޗްޑީ ތީސިސްގަ ވެސް އަޅުގަނޑު އިޚްތިޔާރު ކުރީ ޒުވާނުން އަޚްލާގު ރަނގަޅު ބަޔަކަށް ހެދުމާ، ކުށުގެ ވެށިން އެމީހުން ދުރުކުރުމަށް ނަބަވީ ސިޔަރަތުގެ ސުންނަތުގެ އަލީގަ މަސައްކަތް ކުރާނެ ގޮތާ ބެހޭ ގޮތުން. މިހާ ހިސާބަށް ދިރިއުޅުމުގަ އައިރުގަ އަޅުގަނޑާ ކުރިމަތިވި ވަރަށް ގިނަ ހުރަސްތަކާ، ވަރަށް ގިނަ ކަންކަން، އެކަންކަން އެއީ އަޅުގަނޑު އަސްލު ކާމިޔާބު މީހަކަށް ހަދައިދިން ކަމަކީ. ހުރިހާ ކަމެއް ފަސޭހައިން ދިޔަނަމަ މިއަދު ތިބޭފުޅުންނަށް އަޅުގަނޑު މިތާކުން ނުފެންނާނެ. އެ އުނދަގުލާ، އެ ތުރާލާ، އެ ވޭނާ، އެ އުނދަގޫތައް ހުރަސްކޮށްފަ އެ ހުރިހާ ކަމަކާ އެކުގަ ކުރިއަށް ދިޔައީމާ، މިއަދު އަޅުގަނޑު އަޅުގަނޑަށް މިވީ. ސާމިޔާ ސާމިޔާއަކަށް މިވަނީ. އެ ހުރިހާ ގޮންޖެހުންތަކުން އަރައިގަންނަން ކުރި ބުރަ މަސައްކަތުން އަޅުގަނޑުގެ އަތުގަ ހިފި އަޅުގަނޑުގެ ލޯބިވާ އާއިލާޔާ، ބާދިރީގެ އާއިލާޔާ، ރަޙްމަތްތެރިންނާ، ނާޒްނީންމެން ފަދަ އަޅުގަނޑުގެ ލޯބިވާ އެކުވެރިންނާ، އަޅުގަނޑުގެ އެކުގަ މަސައްކަތްކުރި އަޅުގަނޑުގެ އެކުވެރިންނާ، އަޅުގަނޑުގެ ދަރިވަރުން، ކުރީގެ ދަރިވަރުން، މިހާރުގެ ދަރިވަރުން ވެސް ތި ހުރިހާ ފަރާތްތަކަކީ އަޅުގަނޑުގެ ވަރަށް ހާއްސަ ބައެއް. އަޅުގަނޑުގެ ހަޔާތުގެ ކޮންމެވެސް ހިއްސާއެއްވާ ބައެއް. ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަމު. އަޅުގަނޑުގެ މި ދިރިއުޅުމުގަ މި ހިސާބަށް މި އައިއިރު ލިބުނު ފުރުސަތުތަކާ، ފަހިވި ކަންތައްތަކާ، އެ ކަންކަމުން އަރައިގަތުމަށް ލިބުނު ފުރުސަތުތަކާ، މި ހުރިހާ ކަމަކަށްޓަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާކުރަން. އަދި އެންމެ ބޭފުޅުންނަށް ޝުކުރިއްޔާ އަޅުގަނޑުގެ މި ވާހަކަކޮޅު އަޑުއައްސަވަން މިތަނުގަ މިހާ ވަގުތު ހޭދަކުރެއްވީތީ. ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ، ވަޑައިގެންނެވީތީ ޝުކުރިއްޔާ، މި ޕްރޮގްރާމް އުފެއްދެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަން ހިތުގެ އަޑިން. ނައުމާޔަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް، ގަންމަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. އެބަތޯ އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލެއް ނޫން އިނގޭތޯ ކުރަނީކީއެއް. އަޅުގަނޑު ހަމަ އުސްތާޒާގެ ތި ހިތްވަރު ގަދަ ކަމަށް އައްސަރި ބަހާ ސާބަސް ދޭން އިނގޭތޯ. ވަރަށް ހިތްވަރުކޮށްގެން، ވަރަށް އަސަރު ގަދަ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ. ހަމަ ލޮލުން ކަރުނަ އައި. ވަރަށް، ވަރަށް ދެރަވި. އަޅުގަނޑުމެންގެ ހަޔާތުގަ އަސްލު އެތައް ބަޔަކު އެބަތިބި ތި ދެންނެވި ގޮތަށް މި ތަޖުރިބާތައް ކޮށްފަ. އަޅުގަނޑުމެންނަކީ ހަމަ ނޯކިރިން ކިޔަވަން އަންނަ ކުދިންނަކީ އަޅުގަނޑު ވެސް އެ ތަޖުރިބާ ކުރިން. އެކަމު އެކި ކުދިންނަށް ކުރެވޭނީ އެކި ވަރުގެ ތަޖުރިބާ. އުސްތާޒާގެ ހަރުފަތްތައް ތިދިޔައީ މާ މަތިން. ހަމަ އައްސަރި ބަހާ ސާބަސް އިނގޭތޯ.